অ বন্দা, মৃত্যু যেই জাগাত মইধ্যে আল্লায় লেই রাইক্যে, যেদিন কারফিউ জারি গরিবো গরক, যত 44 ধারা নয়, প্রয়োজনে 488 ধারা জারি গরক, যত কিছু গরক না কেন, যেই জাগাত মইধ্যে মৃত্যু অইবো, জাগা ইয়ানর মইধ্যে অনরে আল্লায় ফোঁছাই দিবো। জাগা ইয়ানত হামাহাই যাইবো। বউত মানুষ আফসোস গরে তো, বউত কিয়ার মা বাপ, দাদা দাদি, আত্মীয় স্বজন হজত যাইদে, উমরাত যাইদে, এডে মারা যায়। তো এডে দফন গরি ফেলাইলে, এডিয়ার বউত মাইয়াফুয়া মরতফুয়া আফসোস গরে দে। হবরগা হদে দেশত ন অইলিয়া। বেশি দুঃখ লাগে। দুঃখ, তুঁই দুঃখ কি লাগে? এত্তু তাই সওয়াব ফোঁছাইলে যাত্তো। তইলে দুঃখ কি লাগে আবার? বরং ইবারে আল্লায় জাগা যিয়ানর মেডি দিয়েরে বানাইয়ে, এই জাগা ইয়ত মইধ্যে ইবা দফন অইবো। ও আঁরা মানুষ দফন গরিবার সমত উগ্গা আয়াত ন ফরি দোয়া, কি হই? মিনহা, ইয়ে মানে কি? এই, তরে এত্তুন বানাইয়ে দিয়ে। ওয়া ফিহা নুঈদুকুম, এডে আবার তরে লই আইস্যি। ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই ইয়ত্তুনেই কিয়ামতর মাঠর মইধ্যে তত্তুন আল্লার সামনে উডা ফরিবো দে জাগা ইয়ানত। ইয়ান কোরআনর আয়াত ইবা আঁরা এক গজা ফরি, কিন্তু অর্থ ন জানি দে ঠার ন ফাই। এডে অইবার অর্থ অইয়ে দে, যারে যিয়ত দফন গরের, তরে এই মেডি দি বানাইয়ে, এই মেডির মইধ্যে আল্লায় আবার আইন্যে, এই মেডিত্তুন আল্লায় তরে পুনরায় আবার জীবিত গরিবো দে সশরীরে, কিয়ামতর ময়দানত আল্লার সামনে উপস্থিত অইবো। এতল্লাই যে যেডে তাইবা তাহো, মৃত্যু আই যাইবো। মৃত্যু আইবার 10 সেকেন্ড আগে হনিকে হইত ফারিবো না? মানুষ দুনিয়াত আইবার হদিন আগে হইত ফারে? আ দাদা, হঅ না। কিয়া, 10 মাস আগে হই ন ফারে? 10 মাস আগে হইত ফারে। দাদা আঁসে, মুসর এরে এরে। চেয়ারম্যান সাব ফুসার লদ্দে, কিরে ও মো, আঁসর কা? হদ্দে আল্লাহ দিলে নাতি আইবো, আমার লাগে। হয় নে ন হয়? এই যে নু আইয়া, 10 মাস আগে অইতে হইত ফারিগে দেই, বেগ্গুন খুশি অই গিয়ই, বউত কিয়াই নামদ্দ সিলেক্টেড গরের, বউঅর বইনজুন ঘরর মইধ্যে বডি আছে, উনে গাতি হানিন সিলাত ধরের, কিরে উডি, হ্যাঁ, বিটিরে বিয়া দিয়ে দেই যে, 3 মাস অদ্দে, ইত্তে তো হদ্দে নয়, আঁর বাইনা বানি আইবো। ইন আগে অইতে হইত ফারদ্দে ন নিয়া। অ ভাই, দুনিয়া হারে হয়, আইবার 10 মাস আগে অইতে হবর দিয়েরে আইয়ে জাঁকজমক ভাবে। কিন্তু যাইবার 10 সেকেন্ড আগে হনিকিয়ে ন জানে, স্বয়ংসম্পূর্ণ মানুষ, আঁর ফোঁয়ারে অনর ফোঁয়ারে বইয়েরে বয়ান ফুইন্যে, বয়ান গরিগে, গরিয়েরে ঘর ফইয্যন্ত যাই ন ফারে, হঠাৎ গরি আল্লার হুকুম আই গিয়ে। এইল্লা এক্কান দুইয়ান নয়, শত শত ঘটনা আঁরার দেশর মইধ্যে আছে। দাদায় নাতির লাশ হাঁদত লইয়েরে কবরস্থানত যার, বাফে সন্তানর লাশ হাঁদত লই কবরস্থানত যার, ইয়ানর নাম অইয়ে দে মৃত্যু। এই মৃত্যু ইয়ান অবধারিত, হামাহাই নির্দিষ্ট সময়র মইধ্যে আই যাইবোই, যেঁত্তে টাইম অই যাইবোই, মৃত্যুরে দমন গরিবার হনো ব্যবস্থা নাই। বিরোধী দল দমন গরে ন গরে? যেঁত্তে যিবা সরকার আইয়ে, বেগ্গুনর মানসিকতা এক্কান। আগরগো ইয়া যুন আইতো চার উন আইতো। কিয়ল্লা আইতো চার দে তাড়াতাড়ি। প্রতিশোধ। আঁরে যে মাইরগে আঁইও। দেইক্যো নি? বিরোধী দল দমন গরিত ফারে, দুর্নীতি দমন গরিত ফারে, মৃত্যু দমন গরিত ফারে না? আচ্ছা, উগ্গুয়া কমিশন গঠন গইল্লে কেন? কিয়র? হদ্দে ইবার নাম অইয়ে দে মৃদক, মৃত্যু দমন কমিশন। ইবা দুদক, দুর্নীতি দমন, ইবা অইবো দে মৃত্যু দমন কমিশন। এহন এডে সদস্য লইবো দে হারে, যাত্তু মৃত্যু নাই। কিয়ল্লা ইতে মরি গেলে ইতে আবার হইল্লা দমন গরিবো? তো এইল্লা হজন ফাইবো? একজনও নাই। সেনাপ্রধান ওয়াকারুজ্জামান ন মরিবো? ইনে এনে এডে কুট টুট ফরিয়েরে ইন্দি স্টিকার টিস্টিকার লাগাই, মাথাত মইধ্যে হেলমেট টেলমেট, অস্ত্র টস্ত্র থাহা দে বেগ্গুনরে ডরাই, বেগ্গুনে ডরাই দে। পুলিশ টুলিশ, র‍্যাব ট্যাব বেগ্গিন আইল্যে। ইতারারে দেইলে আঁরাত্তু ডর লাগের দে। কিন্তু উনে ডরার দে ভিতরে ভিতরে, সঅ গই। দোয়া ইউনুস ফরার ধরে অইতে। কিয়রে ডরার দে? যে হনো টাইমর মইধ্যে যদি কি আই যাগই, মৃত্যু আই যাগই, ইতারা অস্ত্র মারি, ক্ষমতা ব্যবহার গরি, হলম মারি, দুনিয়ার সব কিছু দমন গরা যাইবো, মৃত্যু দমন গরা যাইবো না রে বা। কিয়া? মৃত্যু যারগান যে টাইমত লেহা আছে, মৃত্যু অইবার 10 সেকেন্ড আগেও হনিকায় ন জানিবো। শুধুমাত্র জানে দে একজনে, ইবা হন? আঁরার নবীও জানে না? ইয়ান ন হর আর। ইমামে মালেক রহমতুল্লাহি আলাই আল্লাহর পয়গম্বরর এত বড় একজন আশেক আছিল, ইবা নিজর বাড়িঘর ছাড়িয়েরে হিজরত গরিয়েরে মদিনা শরীফ গেইয়ই। কিয়ল্লাই? ইবা মদিনা শরীফর এরিয়াত্তুন বাইর নয়, হনো মিক্কা ন যায়। এইল্যা কিছু মানুষ আছে আল্লাহর নবীর আশেক। আঁই নিজর চোগে দেইক্যি দে মসজিদর। ইমামে মালেক রহমতুল্লাহি আলাই আল্লাহর পয়গম্বরর এত বড় একজন আশেক আছিল, ইবা নিজর বাড়িঘর ছাড়িয়েরে হিজরত গরিয়েরে মদিনা শরীফ গেইয়ই। কিয়ল্লাই? ইবা মদিনা শরীফর এরিয়াত্তুন বাইর নয়, হনো মিক্কা ন যায়। এইল্যা কিছু মানুষ আছে আল্লাহর নবীর আশেক। আঁই নিজর চোগে দেইক্যি দে মসজিদে নববীর মাঠর মইধ্যে ইন্দোনেশিয়ার মুসলমান, এমনকি আলজেরিয়ার মুসলমান, হালা জাতর মুসলমান অলর ভিতর অনেকরে দেহা গেইয়ে দে মসজিদে নববীর বারান্দাত্তুন তাইয়েরে সবুজ গুম্বিদ উজু চাই চাই চোগর ফানি ফেলার। আল্লাহর পয়গম্বরর সত্যিকারর আশেক ইমামে মালেক রহমতুল্লাহি আলাই মদিনা শরীফত্তুন বাইরে হনো মিক্কা ন যায়, একগজা মদিনার ভিতরে থাহে, এত শাশারি দলে দাওয়াত দে, হদে আঁই ন যাইয়ুম, যা যা ফরে মদিনা শরীফর এরিয়ার ভিতরে থাহে, ইয়ার বাদ দি ন যায়। কিয়া ন যায় দে? হদে আঁই এক্কান মনে মনে আরজু গইর্গি দে, ও আল্লাহ, আঁর মৃত্যুয়ান মদিনা শরীফর মাটির মইধ্যে অক। আঁই যদি বাইরে যাইয়ুম দে এডে যদি আঁর মউত অই যাগই, তহন আঁর মৃত্যুয়ান তো মদিনা শরীফর মাটিত ন অইবো। এতল্লাই আঁই হনোদিন মদিনা শরীফত্তুন বাইরে ন যাই। হনোদিন বাইর ন। তারফরে উগ্গুয়া মানুষ এক্কান দে জাগাত থাইতো মনে হয় নি এত দিন। এক্কা বাইরে তো মনে চাইতো। তো মনে চার আর আতিক্কা একদিন ইমাম মালেক সাব রহমতুল্লাহি আলাই, ইমাম মালেকে স্বপ্নত দেইক্যে দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, আঁরার নবীরে। তো স্বপ্নর মইধ্যে আঁরার নবীত্তুন ফুছার লদ্দে, "হুজুর, আঁই আর হদিন বাঁইচ্চুম?" ইয়ান এক্কা ফুছার লদ্দে কিয়ল্লাই? এক্কা বাইত্তু ঘুরি ঘারি আইবল্লা, বেড়াই টেড়াই আইবল্লা। আঁরার নবীত্তুন ফুছার লদ্দে, আঁই আর হদিন বাঁইচ্চুম? তো আঁরার নবী বলে স্বপ্নর মইধ্যে ইবারে জোয়াব দিয়ে দে এনগরি ফাঁচ্চুয়া আঁউল দেহাইয়ে, আত্তান দেহাইয়ে। হ্যাঁ, ফাঁচ্চুয়া আঁউল, এদ্দুর ঘুম ভাঙি গিয়ে। এহন ইবাত্তুন কি অই গিয়ে? সন্দেহ অই গিয়ে, ও মারে। 5 মানে কি? 5 মিনিট ন হনো, কলমা টলমা ফরার দরকার থাকে। গেল, দেহে দে 5 মিনিট অই গিয়ে অইলেও ন মরে। হদ্দে তইলে ঠিক আছে, 5 ঘন্টা অইত্তারে। 5 ঘন্টা অই গিয়ে অইলেও ন মরে। হদ্দে তইলে 5 দিন অইত্তারে। তইলে এক্কা সাহস আইস্যে 5 দিন। যেহেতু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়ে, এনগরি ফাঁচ্চুয়া আঁউল দেহাইয়ে। কিন্তু ফাঁচ্চুয়া আঁউলত্তুন কি 5 দিন, নাকি 5 সাপ্তা, নাকি 5 মাস, নাকি 5 বছর, নাকি 500 বছর, ইয়ান তো বুঝা ন যার। এতল্লাই ইমাম মালেক রহমতুল্লাহি আলাই নিজর খাদেমরে ফাটাইয়ে দে, রইসুল মুআব্বিরিন, স্বপ্নর ব্যাখ্যাদাতার সম্রাট ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইর হাছে, ইবার হাছে ফাটাইয়ে দে খাদেমরে, তুই যাইয়েরে হুজুরত্তুন এই স্বপ্নর ব্যাখ্যান ফুছার লইস। স্বপ্ন হনে দেইক্যে হইলে, ইন্নাল্লাহা ইনদাহু ইলমুস সাআহ। কিয়ামতর এলম কেবলমাত্র হার হাছে? হঁত্তে অইবো, কিভাবে অইবো, বেগ্গিন হনে জানে? কিন্তু অইবো দে ইয়ানত হনো সন্দেহ নাই। সন্দেহ আছে না? কিয়ামত সংঘটিত অইবো দে ইয়ানত হনো সন্দেহ নাই। হঁত্তে সংঘটিত অইবো, যেদিক্কিন আলামত নিদর্শন আল্লার পয়গম্বরে 1500 বছর পূর্বে ভবিষ্যৎবাণী গরিগিল, অধিকাংশ এহন দেহা যার, শুধু বাকি আছে দে বড় বড় হয়েকখান কিয়ামতর নিদর্শন। আল্লার পয়গম্বরে হাদিসে জিবরাইলর মইধ্যে জিবরাইল আমিনে আল্লাহর পয়গম্বরত্তুন ফুছার লর, فأخبرني عن الساعة، قال ما المسؤول عنها بأعلم من السائل، قال فأخبرني عن أماراتها، قال أن تلد الأمة ربتها، وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان. জিবরাইল আলাইহিস সালাম আল্লাহর পয়গম্বরত্তুন প্রশ্ন গরের, فأخبرني عن الساعة, ওগো আল্লাহর হাবিব, ওগো আল্লাহর রসুল, ইয়ার আগে ইসলাম কাকে বলে অনে আঁরে ব্যাখ্যা দিয়ন, ইমান কাকে বলে ব্যাখ্যা দিয়ন, এহসান কাকে বলে ব্যাখ্যা দিয়ন, এহন অনে হন চাই কিয়ামত হঁত্তে অইবো? আল্লাহর পয়গম্বরে জোয়াব দেদ্দে, ما المسؤول عنها بأعلم من السائل. যাত্তুন প্রশ্ন গরা গেইয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। আল্লাহর রসুলে জোয়াব দিয়ে দে। হতা ন বুঝো, ইবা হাদিসে জিবরাইল। ফুরা কোরআন শরীফর সারাংশ যেন সূরা ফাতিহা, উম্মুল কোরআন, ইবা অইলদে উম্মুস সুন্নাহ। সমস্ত রসুলর হাদিস বেগ্গিনর সারাংশ অইলদে হাদিস ইবা। ইবারে হয় দে হাদিসে জিবরাইল। ইবার মইধ্যে জিবরাইল আমিন আঁরার নবীত্তুন প্রশ্ন গরেদ্দে, হুজুর, কিয়ামত হঁত্তে অইবো? তো আঁরার নবী হদ্দে, যাত্তুন প্রশ্ন গরা গেইয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। এনকা হইয়ে। আঁই যদি চেয়ারম্যান সাবত্তুন ফুছার লই, ও ইন্দি যা যাইবো না? কেন, উগ্গো ফঁত ফুছার লই দেরি। তুঁই আঁরে জোয়াব দিবা হইলে, যা গেলে যা যাইবো, যা ন গেলে ন যাইবো, ন জানিলে আঁই ন জানি। জোয়াব এইল্লা অওয়া ন ফরিবো না? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার গরা গেইয়ে দে, হুজুর, কিয়ামত হঁত্তে অইবো? কিয়ামত সম্পর্কে আঁরে কিছু হন, আঁরে অবগত গরন, এন হইয়ার। তো রসুলে এনকা ন হয়, আঁই ন জানি, এনকা ন হয়। কি হইয়ে দে? যাত্তুন প্রশ্ন গরা গেইয়ে, ইবাই প্রশ্নকারীত্তুন বেশ ন জানে। এন কিয়ল্লা হইয়ে? মুহাদ্দিসিনে কেরাম অলে হাদিসর ব্যাখ্যার মইধ্যে লেহেদ্দে, প্রশ্ন ইবা কিয়ামত পর্যন্ত উডাত থাইবো। ইবা শুধু ইয়া গরিবো দে ন, যে হনো মুহূর্তে ইবা সবসময় প্রশ্ন উডাত থাইবো। হুজুর তারাত্তুন ফুছার লইবো, মাইনষে মৌলভী সাব ধইলে, হুজুর, কিয়ামত টিয়ামত হঁত্তে অইবো, হবর টবর আছে না, এইল্লা ফুছার লইবো। ন বা? এতাল্লাই কিয়ামত পর্যন্ত প্রশ্ন ইবা উত্থাপিত অইবো, প্রশ্ন ইবা উডাতেই থাইবো। এতাল্লাই আল্লাহর রসুলর এক জোয়াবে কিয়ামত পর্যন্ত আল্লাহ জোয়াব দি ফেলাইয়ে দে। অর্থাৎ শুধু আঁই ন জানি দে নয়, কিয়ামত পর্যন্ত এই প্রশ্নর উত্তর কেউ দিত ফাইত্তো নয়, কেউ। কিয়ামতর এলম একমাত্র হাত। ইয়ান হদ্দে, إن الله عنده علم خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن الموت الذي تفرون منه فإنه ملاقيكم، ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله. وقال سيدنا رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম টইটং নাফিতখালী কাদিরপাড়া জনাব মরহুম বদিউল আলমের ইসালে সওয়াব উপলক্ষে আয়োজিত আজিয়ার এই ষষ্ঠবারের মতো বিশাল সিরতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল, মাহফিলর একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, জিন্দেগির গুনাইনর কাফফারার নিয়ত লই, আঁর ভাই জনাব নুরুল আলমর উদ্যোগে আয়োজিত আজিয়ার মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি আঁরা বেগ্গুনর সুপরিচিত বক্তা, চট্টলার কৃতি সন্তান জনাব হযরত মাওলানা হাফেজ আব্দুর রহিম সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান ওনারার সামনে পেশ গরিগন। যা বয়ান অইয়্যে, সামনে অল্ফ যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদত্তুন উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। ফাশাফাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গইর্গি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, আঁর মতো অযোগ্য নগণ্য গুনাহগারর নাপাক জবানদি এমন কিছু হতা আল্লায় বাইর গরুক, যিন আঁরা হইয়্যা ফুনাইয়্যা উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমায়, কুল, হে নবী, আপনি বলে দিন। আল্লায় আঁরার নবীরে নির্দেশ দেদ্দে, অ নবী, অনে হই দেন। কি হইবো? ইন্নাল মউত, নিশ্চয় মৃত্যু। আল্লাযী তাফিররুনা মিনহু, যেই মৃত্যুত্তুন বাঁচিবল্লাই তুঁয়ারা মঅতত্তুন দেইদাইতা হঅর। ফাইন্নাহু মুলাকিকুম। দেইয়েরে বাঁচিত্তারে দে ফুলিশত্তু, মঅতত্তু ন। দেইয়েরে বাঁচিত্তারে দে সেনাবাহিনীত্তু, মঅতত্তু ন। দেইয়েরে বাঁচিত্তারে দে দলীয় ক্যাডারত্তুন, মৃত্যুত্তুন দেইয়েরে বাঁচিত ন ফারে। কিয়া? মৃত্যু সংগঠিত গরে দে, মৃত্যু ঘটায় দে হনে? আল্লায় যদি হনো উগ্গুয়া বন্দারে ধইত্তো চাইলে সঁইদার ফাটা ফরিবো না? ফুলিশ ফাটা ফরিবো না? আসমান জমিনত যত কিছু আছে, সব কিছু বেগ্গিন আল্লার বাহিনী। যিয়ানরে হয় অর্ডার ফালন গইত্তে, সমস্ত জিনিস আল্লার সামনে বাধ্য। বেগ্গিন আল্লার হুকুমর অপেক্ষায়। মেডিত বইস্যি দে ইয়ান, এনে ইয়ান লই আঁই মারামারি গরির দে, ইয়ান আঁর ইন্দি 4 আত ফাইয়্যুম, ইন্দি 2 ঘন্টা ফাইয়্যুম, এন হইর দে। মেডি ইয়ানরে যদি আল্লায় অর্ডার দিলে, আঁরে ধরি ফেলাইবো দে, না হই ন। কার অইন্যার নাম অইন্যা না? কার অইন্যা? এই কারুইন্যা যেত্তে মুসা আলাইহিস সালামর লয় বেয়াদবি গরি গিয়ে, মুসা আলাইহিস সালাম আল্লারে হদ্দে, আল্লাহ, ইতে তো বেয়াদব, ইতে তো বেয়াদবির সীমা ফারাই গিয়ে, কেন গরি গিয়ে? আল্লাহ হদ্দে, আঁই মেডিরে তোঁয়ার নিয়ন্ত্রণ গরি দিলাম, যিয়ান হইবা ইয়ান ধরিবো। মুসা আলাইহিস সালাম হদ্দে, মেডি ইতারে ধর চাইতে অইলে, ফইলা ধরি গিয়ে দে চুলে গিরা ফইয্যন্ত। ধরি ফেলাইয়ে। কিয়ে? মেডিয়ে। তইলে ইয়ানর দ্বারা বুঝা যাদ্দে মেডিয়ে আঁর হতা মানে না আল্লার হতা মানে না? এতল্লা বন্দারে যদি আল্লায় ধইত্তো চায়, সঁইদার ফাটা ন ফরিবো, ফুলিশ ফাটা ন ফরিবো, কিচ্ছু গরা ন ফরিবো। শুধু রাতিয়া ঘুম গেইয়ে দে এদ্দুর যদি নিয়ত সক্কা গরি আটকাই দিলে শেষ। মৃত্যুর লাই তো আর বেশি কিছু গরা ফরিবো না। মাইনষরে মাইনষে হয় যে, "ন ন, দোয়ানে দানে। ওডা বেগম মানুষ গেইয়ে দিয়া।" গেইয়ে দে ন, নিয়ে দে। ইতে যাইতে ন চায়। ইতে হতন মালয়েশিয়া, হতন সিঙ্গাপুর, হতন চেন্নাই, হতন ভারত, হতন ইন্ডিয়া, হতন ঢাহা, চিটাং, সেরিমিক্কা মেডিকেলে মেডিকেলে দুঁরিয়ে দে কিয়ল্লাই? যাইতো চাইয়ে দে নাকি যাইতো ন চায় দে? কিয়া ন চায় যাইতো? কিন্তু বাইধ্য অইয়েরে ইয়ানর সামনে বেগ্গুনত্তুন মাথা নত গরিয়েরে যাগই ফরে। কিয়া যাইতে ন? এমনকি আল্লারে মাইনষে ন মানে। বউত নাস্তিক অইল্যে নে? ফন্না ফইত্তে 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 ইতে এন ফন্না ফরিগিয়ে দে, বেঙর দো বাঁদুরর ইন। ফইত্তে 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 শেষমেশ যাইয়েরে ফলাফল কি দাঁড়াইয়ে? হদ্দে, "There is no God." আল্লাহ বলতে কিছু নাই। নাউজুবিল্লাহ ন হঅর। তিতাত্তু ফুছার লইলে ওডা আল্লাহ বলতে কিছু নাই বুলি হদ্দে, আসমান হনে বানাইয়ে? হদ্দে অটোমেটিক। জমিন অটোমেটিক। তুই অটোমেটিক। আচ্ছা, এ হতা যারা হইবো, ইবা কি, ইবার মন মানসিকতা, ইবা উগ্গা ভালা মানুষ, ইবা উগ্গা সুস্থ মানুষ হওয়া যাইবো না, নাকি ইতে অটোমেটিক ফাগল? ফন্না, এদ্দুর ফন্না ন ফরিগিয়ো, যে ফন্নার দ্বারাই অনরে আল্লারে স্বীকার গরানিত্তুন বঞ্চিত গরি দে, ফন্না ন। কুত্তা বউত ভালা। তে মালিক চিনে। কুত্তায় মালিক চিনে, আঁই ন চিনি দে। মৃত্যু হয় দে জিনিস ইয়ান, ইয়াত্তুন বড় ওয়াজ আর নাই। বিশেষ গরি ও সমবয়সী যুবক ভাইঅল, ন দেহ ঈদর দিন সকালে ঈদ্দে ফিঁদিবল্লাই ফঅর কিনি ফেলাইয়ে, জুতা কিনি ফেলাইয়ে, গঞ্জি কিনি ফেলাইয়ে, কি খুশি, বাড়িত আইয়েরে ঈদ গরিবো, ফঅর ফিঁদিবো, ঈদর নামাজ ফরিবো, আত্মীয় স্বজনর হাছে বেড়াইতে যাইবো, কিন্তু আল্লার হুকুম নাই। সুন্নতিত এক ঢাহদি শপিংঅর মার্কেটিং গরি দে ফঅরর ব্যাগ, আর এক ঢাহদি ফিঁদইন্যার লাশ, তার নাম মউত। আল্লাহ বেগ্গুনর জিন্দেগির গুনাহ মাফ গরক। বারবার কোরআন শরীফর মধ্যে মানুষরে মৃত্যুর হতা স্মরণ গরিবল্লা কিয়ল্লা হইয়ে দে? এডে যেদিক্কিন ওয়াজ অইবো, যেত বড় বক্তা আইবো আইয়ক, দেশর গুন ন কুলাইলে বিদেশত্তু আনো, চিটাগর গুন ন কুলাইলে ঢাহাত্তু আনো, স্লোগান দি আনো, জই দি আনো, ফুলর তুরা দি আনো, যেদিক্কিন গরি আনিবা আনো গই, যেতক্ষণ মানুষর দিলর ভিতর আঁই যাইয়ুম, যে হনো মুহূর্তে ডাক আইত্তারে, এই ডরগান যেতক্ষণ ন আইবো, হনো কিছুয়ে মানুষ ইবারে ফায়দা দিতো ন, কিচ্ছুয়ে ফায়দা দিতো ন। সব সময় প্রস্তুত থাকা হবে, সব সময়। এতল্লা কিতাবত আছে দে সব সময় নিজর হাছে এক্কান ওসিয়তনামা রাইবা মুস্তাহাব। বিশেষ গরি বন্দার হকর লেনদেন যেইন আছে। তুঁই এন হতো মাইনষর লয় লেনদেন গরিয়ো ন নে, যিন অনর ঘরত হনিকাই ন জানে। অনে এন্তেকাল অইয়ন, মারা গেইয়ন, এই বন্দার হক ইন থাগিয়ে দে। ফোয়ালে জাইনতো বুলি হমাজ ফোয়ালরে আল্লাহ সামর্থ্যবান বানাইলে ইবা আদায় গইত্তো। এতল্লাই হদিন বিষয় আছে দিন জানাইন ন ফারে, তো ন ফাইল্লে কেন গরিবা? এক্কান হাগজত লেহিয়েরে সবসময় নিজর পকেটত রাখবা। ইয়ান মানি আঁই সবসময় মৃত্যুল্লা প্রস্তুত। এই জিনিসসান যেন বুঝা যায়। সাহাবায়ে কেরাম অল রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একেবারে সব কিছু বেগ্গিন প্র্যাকটিক্যালি সাহাবায়ে কেরাম অলে আল্লার পয়গাম্বরত্তুন শিক্কে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক জাগাত সফরত গেইয়ে, সফরত যাইয়েরে হুজুরে পেশাব ফরমাইয়ে, পেশাব গরি, পেশাব ফরমানোর ফরে হুজুরে চাইদে হঠাৎ তৈয়ম্মুম গরের। মেডির মধ্যে কি গরের? তৈয়ম্মুম। অথচ হুজুর যে জাগাত বইস্যে, ইয়ত্তুন ফানি দেহা যার। আচ্ছা, অনে হন চাই, ফানি থাইলে তৈয়ম্মুম গইত্তে না? হ্যাঁ? তো হুজুরে গরের দে। সাহাবায়ে কেরাম অলত্তুন ইয়ান আশ্চর্য লাইগ্যে। শুধু আশ্চর্য লাইগ্যে দে ন, আল্লার পয়গাম্বরত্তুন ইয়ান প্রশ্ন গরের, ফুছার লর। কি হর? ইন্নাল মাআ করিবুন। সাহাবায়ে কেরাম অলে আল্লার পয়গাম্বরত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে এইমাত্র পেশাব ফরমাইলান, পেশাব গরিয়েরে আবার তৈয়ম্মুম কা গইত্তো লাইগ্যন? ফানি হাছে আছে দে নয় নে, ফানি থাইলে তো তৈয়ম্মুম গরিত ন ফারে। ইয়ান অনে নিজে আঁরারে শিকাইয়ন দে নয় নে, ফানি থাইলে তৈয়ম্মুম গরিত ন ফারে, ফানি ন থাইলে তৈয়ম্মুম গরিত ফারে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে ফানি থাহা সত্ত্বেও তৈয়ম্মুম কিয়ল্লা গইত্তো লাইগ্যন, আঁরা জিনিসসান ন বুঝিলাম। আল্লাহর পয়গম্বর যিবার উসিলায় তামাম পৃথিবীরে আল্লায় সৃষ্টি গরিয়ে, ইবায় কি জবাব দের চাইয়া? ও আমার সাহাবী, ফানি হাঁছে তাইলে তৈয়ম্মুম গরিত ন ফারে দে ইয়ান আঁই জানি, কিন্তু আঁই যেই জাগাত আছি, জাগা ইয়ানত্তুন ফানি আছে দে জাগা ইয়ান ফইয্যন্ত যাইত ফাইজ্জুম দে সেই গ্যারান্টি বিশ্বনবীর হাতত নাই। موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কোরআনে মাজিদর এই আয়াত ইবাত আল্লায় মানুষ অলরে দুনিয়াত্তুন আখেরাতমুখী গরের, দুনিয়াত থাইতে আখেরাতমুখী হায়াত হাডো। এই আখেরাতমুখী হায়াত ইয়ান হাডাইত ফারিবল্লাই সব সময় মৃত্যুর হতা স্মরণ গরো, বেশাবেশি মৃত্যুর হতা স্মরণ গরো। আল্লাহ পাকে কোরআনে মাজিদত আঁরার নবীর মাধ্যমে সমগ্র বিশ্ববাসীর হাঁছে বার্তা ফোঁছার। আল্লাহ হদ্দে, ও নবী, অনে হই দন, যেই মৃত্যুত্তুন তারা দেই দেইয়েরে বাঁইচতো চার, দেইতো চার, فإنه ملاقيكم। মৃত্যু হয় দে ইয়ানত্তুন দেইয়েরে বাঁচিত ন ফারে, নির্দিষ্ট টাইমর মইধ্যে মৃত্যু ইয়ান আইয়েরে অনর সামনে উপস্থিত অই যাইবো। ইন অনেও ঠার ন ফাইবো। সুলাইমান আলাইহিস সালামর জমানাত এক জাগার মইধ্যে মিটিং চলের এক দেশত। এডে মিটিংঅর মইধ্যে গেইয়্যে দে মলকুল মউত, আজরাইল, জান কবজা গরে দে ইবা। যাইয়েরে মানুষ উগ্গা উজু খুব ঠারি ঠারি চার। শুধু চার দে হনে হর, জেফত্তুন কাঠ এক্কান নেলাইয়েরে, কাঠ ইয়ান উজুও চায়, মানুষ ইবা উজুও চায়। কাঠ এক্কান নেলাই, হতন এনগরি কাঠ উজু চায়, হতন মানুষ ইবা উজু চায়। এনে গরে। হনে? আজরাইল। ইবাত্তু ডর ন লাইবো? ইবা এবেলা আইয়েরে ফুছার লদ্দে, "ও, তুঁই আঁরে কেন গরি গেছ, তুঁই হন?" হদ্দে, "আঁই আজরাইল।" ইতে বলে ডরাই গিয়ে। দেখি, দেইয়েরে গেইয়্যে দে সুলাইমান আলাইহিস সালামর হাঁছে। সুলাইমান আলাইহিস সালামরে হদ্দে কি, "ও, এডে বেকুব অইয়্যে। আঁত্তু এক্কা যা গই ফরের এমার্জেন্সি। বিমানত গরি, গাধাত গরি, ঘুড়াত গরি, সাম্মানত গরি, স্টিমারত গরি যাইতে যাইতে 1.5 মাস লাইবো। অনে এক্কা গরি দয়া গরি বাতাসরে অর্ডার দন, বাতাসে অনর হতা ফুনে, আল্লায় বাতাসরে অনর নিয়ন্ত্রণত গরি দিয়ে, আঁরে যেন 2 মিনিটর ভিতর বাতাসে যেন আঁর ঘরত ফোঁছাই দে, আঁত্তু এক্কা ফেট ফুরের।" সুলাইমান আলাইহিস সালামে হদ্দে, অইন্নে, বাতাসরে হদ্দে উডি ইতারে এক্কা হিন্দুস্তান দিয়ে দিয়ে। আইয়নর ফরে ইতে তো গেইয়্যে। মানুষ ইবা তো হিন্দুস্তান আই গিয়ে বাতাসে। আজরাইল গেইয়্যে সুলাইমান আলাইহিস সালামরে। "ও, তোঁয়ার মানুষ ইবা কি হইয়্যে দে? মানুষ উগ্গা আইস্যে দে ইবা। হইয়্যে তো বলে ঘরল্লা ফেট ফুরের দে। গাড়িত গরি, ঘুড়াত গরি, স্টিমারত গরি গেলে দেরি অইবো দে। বাতাসর মাধ্যমে ইতে তাড়াতাড়ি ঘরত গেইয়্যে দে।" আজরাইলে হদ্দে বলে, "আলহামদুলিল্লাহ।" হদ্দে, "আঁই এতক্ষণ উয়ার সন্দেহত আছিলাম দে, আঁই ইতারে এক্কা হতন গুয়ারাই গুয়ারাই চাইয়্যি তো, কিয়ল্লাই চাইয়্যি দে। এডে আঁর লিস্টির মইধ্যে আছে দে, এহনত্তুন 1 ঘন্টা ফরে ইতার জান কবজা গরিগিয়্যুম দে আঁই হিন্দুস্তানত। ইতে এডে ফিলিস্তিন কেন গরে? এত্তুর দূর ইতে 1 ঘন্টার ভিতর যাইবো কেন গরি? আঁই এল্লা টেনশন গরির দে। ইতারে তুয়াই দি আর ন দের, এতল্লা অনর হাঁছে আইস্যি দে।" দেখিও নি? قل إن الموت الذي تفرون منه فإنه ملاقيكم। ও বন্দা, মৃত্যু যেই জাগার মইধ্যে আল্লায় লেই রাইক্যে, যেদিন কারফিউ জারি গরিবো গরক, যত 44 ধারা নয়, প্রয়োজনে 488 ধারা জারি গরক, যত কিছু গরক না কেন, যেই জাগার মইধ্যে মৃত্যু অইবো, জাগা ইয়ানর মইধ্যে অনরে আল্লায় ফোঁছাই দিবো। জাগা ইয়ানত হামাহাই যাইবো। বউত মানুষে আফসোস গরে দে, বউত কি আর মা বাপ, দাদা দাদি, আত্মীয় স্বজন হজত যায় দে, উমরাত যায় দে, এডে মারা যায়। তে এডে দফন গরি ফেলাইলে, এডিয়ার বউত মাইয়াফোয়া মরতফোয়া আফসোস গরে দে। হবর উগ্গা হদে দেশত ন অইলে। বেশি দুঃখ লাগে। দুঃখ, তুই দুঃখ কি লাগে রে? এত্তু তাই সওয়াব ফোঁছাইলে যাত্তো। তোর দুঃখ কি লাগে রে আবার? বরং ইবারে আল্লায় জাগা যিয়ানর মেডি দিয়েরে বানাইয়ে, এই জাগা ইয়ত মইধ্যে ইবা দফন অইবো। ও আঁরা মানুষ দফন গরিবার সমত উগ্গা আয়াত ন ফরি দোয়া, কি হই? মিনহা, ইয়ে মানে কি? এই, তোরে এত্তুন বানাইয়ে দে। ওয়া ফিহা নুঈদুকুম, এডে আবার তোরে লই আইস্যি। ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই ইয়ত্তুনেই কিয়ামতর মাঠর মইধ্যে তোত্তুন আল্লার সামনে উডা ফরিবো দে জাগা ইয়ানত। ইয়ান কোরআনর আয়াত ইবা আঁরা এক বজা ফরি, কিন্তু অর্থ ন জানি দে ঠার ন ফাই। এডে অইবার অর্থ অইয়ে দে, যারে যিয়ত দফন গরের, তোরে এই মেডি দি বানাইয়ে, এই মেডির মইধ্যে আল্লায় আবার আইন্যে, এই মেডিত্তুন আল্লায় তোরে পুনরায় আবার জীবিত গরিবো দে সশরীরে, কিয়ামতর ময়দানত আল্লার সামনে উপস্থিত অইবো। এতল্লাই যে যেডে থাইবা থাহ, মৃত্যু আই যাইবো। মৃত্যু আইবার 10 সেকেন্ড আগে হনিক্যা হইত ফারিবো না? মানুষ দুনিয়াত আইবার হদিন আগে হইত ফারে? আ দাদা, হঅ না। কিয়া, 10 মাস আগে হই ন ফারে? 10 মাস আগে হইত ফারে। দাদা আঁসে, মুছর এরে এরে। চেয়ারম্যান সাব ফুছার লদ্দে, কিরে ও মো, আঁসর কা? হদ্দে আল্লাহ দিলে নাতি আইবো, হন লাগের। হয় নে ন হয়? এই যে নুয়া ইয়া, 10 মাস আগে অইতে হইত ফারিগিয়ে দে, বেগ্গুন খুশি অই গিয়ই, বউত কিয়াই নামদ্দো সিলেক্টেড গরের, বউঅর বইন যুন ঘরর মইধ্যে বডি আছে, উনে গাতি হানিন সিলাত ধরের, কিরে উডি, হ্যাঁ, বিটিরে বিয়া দিয়ে দে আইজো 3 মাস অদ্দে, ইত্তে তো দে, হদ্দে নয়, আঁর বাইনা বানি আইবো। ইন আগে অইতে হইত ফারে ন নিয়া। অ ভাই, দুনিয়া হারে হয়, আইবার 10 মাস আগে অইতে খবর দিয়েরে আইয়ে জাঁকজমক ভাবে। কিন্তু যাইবার 10 সেকেন্ড আগে হনিক্যা ন জানে। স্বয়ংসম্পূর্ণ মানুষ, আঁর ফোঁয়ারে অনর ফোঁয়ারে বইয়েরে বয়ান ফুইন্যে, বয়ান গরিগে, গরিয়েরে ঘর ফইয্যন্ত যাই ন ফারে, হঠাৎ গরি আল্লার হুকুম আই গিয়ে। এইল্যা এক্কান দুইয়ান নয়, শত শত ঘটনা আঁরার দেশর মইধ্যে আছে। দাদায় নাতির লাশ হাঁদত লইয়েরে কবরস্থানত যার, বাফে সন্তানর লাশ হাঁদত লই কবরস্থানত যার, ইয়ানর নাম অইয়ে দে মৃত্যু। এই মৃত্যু ইয়ান অবধারিত, হামাহাই নির্দিষ্ট সময়র মইধ্যে আই যাইবোই। যেঁত্তে টাইম অই যাইবোই, মৃত্যুরে দমন গরিবার হনো ব্যবস্থা নাই। বিরোধী দল দমন গরে ন গরে? যেঁত্তে যিবা সরকার আইয়ে, বেগ্গুনর মানসিকতা এক্কান। আগরগো ইয়া যুন আইতো চার উন আইতো। কিয়ল্লা আইতো চার দে তাড়াতাড়ি? প্রতিশোধ। আঁরে যে মাইরগে আঁইও। দেইক্যো নি? বিরোধী দল দমন গরিত ফারে, দুর্নীতি দমন গরিত ফারে, মৃত্যু দমন গরিত ফারে না? আচ্ছা, উগ্গুয়া কমিশন গঠন গইল্লে কেন? কিয়র? হদ্দে ইবার নাম অইয়ে দে মৃদক, মৃত্যু দমন কমিশন। ইবা দুদক, দুর্নীতি দমন, ইবা অইবো দে মৃত্যু দমন কমিশন। এহন এডে সদস্য লইবো দে হারে, যাত্তু মৃত্যু নাই। কিয়ল্লা ইতে মরি গেলে ইতে আবার হইল্লা দমন গরিবো? তে এইল্লা হজন ফাইবো? একজনও নাই। সেনা প্রধান ওয়াকারুজ্জামান ন মরিবো? ইন এনে এডে কুট-টুট ফরিয়েরে ইন্দি স্টিকার-টিস্টিকার লাগাই, মাথার মইধ্যে হেলমেট-টেলমেট, অস্ত্র-টস্ত্র থাহা দে, বেগ্গুনরে ডরাই, বেগ্গুনে ডরাই দে। পুলিশ-টুলিশ, র‍্যাব-ট্যাব বেগ্গিন এইল্লা। ইতারারে দেইলে আঁরাত্তু ডর লাগের দে। কিন্তু উনে ডরার দে ভিতরে ভিতরে, চঅ গই, দোয়া ইউনুস ফরার ধরে ইয়ে অইতে। কিয়রে ডরার দে? যে হনো টাইমর মইধ্যে যদি কি আই যাগই, মৃত্যু আই যাগই, ইতারা অস্ত্র মারি, ক্ষমতা ব্যবহার গরি, হলম মারি, দুনিয়ার সব কিছু দমন গরা যাইবো, মৃত্যু দমন গরা যাইবো না রে বাবা। কিয়া? মৃত্যু যারগান যে টাইমত লেহা আছে, মৃত্যু অইবার 10 সেকেন্ড আগেও হনিকায় ন জানিবো। শুধুমাত্র জানে দে একজনে, ইবা হন? আঁরার নবীও জানে না? ইয়ান ন হর আর। ইমামে মালেক রহমতুল্লাহি আলাই আল্লাহর পয়গম্বরর এত বড় একজন আশেক আছিল, ইবায় নিজর বাড়িঘর ছাড়িয়েরে হিজরত গরিয়েরে মদিনা শরীফ গেইয়ই। কিয়ল্লাই? ইবা মদিনা শরীফর এরিয়াত্তুন বাইর নয়, হনো মিক্কা ন যায়। এইল্লা কিছু মানুষ আছে আল্লাহর নবীর আশেক। আঁই নিজর চোগে দেইক্যি দে মসজিদে নববীর মাঠর মইধ্যে ইন্দোনেশিয়ার মুসলমান, এমনকি আলজেরিয়ার মুসলমান, হালা জাতর মুসলমান অলর ভিতর অনেকরে দেহা গেইয়ে দে মসজিদে নববীর বারান্দাত্তুন তাইয়েরে সবুজ গুম্বিদ উজু চাই চাই চোগর ফানি ফেলার। আল্লাহর পয়গম্বরর সত্যিকারর আশেক ইমামে মালেক রহমতুল্লাহি আলাই মদিনা শরীফত্তুন বাইরে হনো মিক্কা ন যায়, এক গজা মদিনার ভিতরে থাহে। এত শাশারিদে অলে দাওয়াত দে, হদে আঁই ন যাইয়ুম। যা যা ফরে মদিনা শরীফর এরিয়ার ভিতরে থাহে, ইয়ার বাদ দি ন যায়। কিয়া ন যায় দে? হদে আঁই এক্কান মনে মনে আরজু গইর্গি দে, ও আল্লাহ, আঁর মৃত্যুয়ান মদিনা শরীফর মাটির মইধ্যে অক। আঁই যদি বাইরে যাইয়ুম দে এডে যদি আঁর মউত অই যাগই, তহন আঁর মৃত্যুয়ান তো মদিনা শরীফর মাটিত ন অইবো। এতল্লাই আঁই হনোদিন মদিনা শরীফত্তুন বাইরে ন যাই। হনোদিন বাইর ন। তারফরে উগ্গুয়া মানুষ এক্কান দে জাগাত থাইতো মনে হয় নি এত দিন। এক্কা বাইরে তো মনে চাইতো। তো মনে চার আর আতিক্কা একদিন ইমাম মালেক সাব রহমতুল্লাহি আলাই, ইমাম মালেকে স্বপ্নত দেইক্যে দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, আঁরার নবীরে। তো স্বপ্নর মইধ্যে আঁরার নবীত্তুন ফুছার লদ্দে, "হুজুর, আঁই আর হদিন বাঁইচ্চুম?" ইয়ান এক্কা ফুছার লদ্দে কিয়ল্লাই? এক্কা বাইত্তু ঘুরি ঘারি আইবল্লা, বেড়াই টেড়াই আইবল্লা। আঁরার নবীত্তুন ফুছার লদ্দে, আঁই আর হদিন বাঁইচ্চুম? তো আঁরার নবী বলে স্বপ্নর মইধ্যে ইবারে জোয়াব দিয়ে দে এনগরি ফাঁচ্চুয়া আঁউল দেহাইয়ে, আত্তান দেহাইয়ে। হ্যাঁ, ফাঁচ্চুয়া আঁউল, এদ্দুর ঘুম ভাঙি গিয়ে। এহন ইবাত্তুন কি অই গিয়ে? সন্দেহ অই গিয়ে, ও মারে। 5 মানে কি? 5 মিনিট ন হনো, কলমা টলমা ফরার দরার। থেকে গেল, দেহে দে 5 মিনিট অই গিয়ে অইলেও ন মরে। হয় তইলে ঠিক আছে, 5 ঘন্টা অইত্তারে। 5 ঘন্টা অই গিয়ে অইলেও ন মরে। হদ্দে তইলে 5 দিন অইত্তারে। তইলে এক্কা সাহস আইস্যে 5 দিন। যেহেতু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হইয়ে, এনগরি ফাঁচ্চুয়া আঁউল দেহাইয়ে। কিন্তু ফাঁচ্চুয়া আঁউলত্তুন কি 5 দিন, নাকি 5 সাপ্তা, নাকি 5 মাস, নাকি 5 বছর, নাকি 500 বছর, ইয়ান তো বুঝা ন যার। এতল্লাই ইমাম মালেক রহমতুল্লাহি আলাই নিজর খাদেমরে ফাটাইয়ে দে, রইসুল মুআব্বিরিন, স্বপ্নর ব্যাখ্যাদাতার সম্রাট ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইর হাছে, ইবার হাছে ফাটাইয়ে দে খাদেমরে, তুই যাইয়েরে হুজুরত্তুন এই স্বপ্নর ব্যাখ্যান ফুছার লইস। স্বপ্ন হনে দেইক্যে হইলে, এন উগ্গুয়া মাইনষে দেইক্যে হইছে, উগ্গুয়া সাধারণ মাইনষে দেইক্যে। ইতে কেন গরি আইস্যে ইবনে সিরিনর হাছে। আইয়েরে হদ্দে, হুজুর, এক্কান স্বপ্ন ভাঙাই দেও চাই। ও কি স্বপ্ন? হদ্দে স্বপ্ন অইয়ে দে, উগ্গুয়া মাইনষে রাতিয়া রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নত দেইক্যে, ইবা স্বপ্নর মাধ্যমে আল্লাহর রসুলত্তুন প্রশ্ন গরি ফুছার লইয়ে দে ইবা হদিন বাঁচিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইবারে ফাঁচ্চুয়া আঁউল দেহাইয়ে এনগরি। 5 মানে কি? 5 মিনিট, 5 ঘন্টা, 5 দিন, 5 সাপ্তা, 5 মাস, 5 বছর, কি? ইয়ান এক্কা গরি জানাইলে। হদ্দে স্বপ্ন হনে দেইক্যে দে? হদ্দে উগ্গুয়া এনে মাইনষে দেইক্যে দে। হদ্দে না, ইন উগ্গুয়া এনে মাইনষে দেইক্যে দে না, হনে দেইক্যে নাম হঅ। ইন এনে মাইনষে দেহে দে স্বপ্ন ন। স্বপ্ন হন্নান হনে দেইবো, বাক নাই নে উয়া। বউত জাগার মইধ্যে না হঠাৎ গরি দেবাল উগ্গুয়া তুলার ধরি রাস্তার হান্না। চেয়ারম্যান সাব যাইয়েরে হদ্দে, "এই, জাগা কা দখল গর?" দখল গরি দিন তুই। হদ্দে রাতিয়া স্বপ্নত দেইক্যি দে ইয়ত বলে অলি আইবো। দেইক্যো রে, ইতারে কেনগরি ধুকা দেদ্দে হন? ফুঁজি ছাড়া ব্যবসা গরিবল্লা ফথ খুলি দেদ্দে। যেন তেন স্বপ্ন যে হনো কিয়ে ন দেহে। ইবনে সিরিনে হদ্দে, হনে দেইক্যে দে? সাধারণ মাইনষর স্বপ্ন ইয়ান জিন্দেগিত ন দেইবো। আগে নাম হঅ। হদ্দে আঁরে নাম ন হইতে হই, আঁই তইলে আবার ফুছার লই আই। যা, ফুছার লই আই। দুঁরিয়েরে আবার আইস্যে ইমাম মালেক সঅর হাছে। হুজুর, এন কেন হরা মলইরে ফাটাইলা কেন? স্বপ্ন ইয়ান বলে যেতে ন দেইবো, হনে দেইক্যে নাম হইতে হইয়্যে। ইমামে মালেক রহমতুল্লাহি আলাইহি হদ্দে, আঁই তো চাইলাম দে নিজরে লুকাই রাইবল্লাই। সুবহানাল্লাহ। দেইক্যো নি? বুজুর্গ অলি হয় দে হারে? যিবা নিজরে প্রকাশ ন গরে। ইয়া তাই ফীরে কামেল ন লইলে নয়। ন? ইন বেগ্গিন দিলর রোগ। আগে ইনর চিকিৎসা গরো। আঁর নাম ইয়ান উঅরদিকে ন দে, নিচেগা দিয়ে আঁই ওয়াজ ন গরি গিয়ম। ইবা বড় রোগ। আঁরে মেইন টাইমত দিয়া ফরিবো, আসরর ফরেগা দিয়ে। ইবা বড় রোগ। অ ভাই, ইন বেগ্গিন আগে দিলত্তুন বাইর গরো। ইন যেত্তে বাইর গরিত ফারিবান, দিলর ভিতর যেত্তে নিজরে নিজে হতা হইবান, আঁত্তুন বারা পাপিষ্ঠ আর হনিক্যা নাই, আঁত্তুন বারা গুনাহগার আর হনিক্যা নাই, আঁত্তুন বারা ছোড আর হনিক্যা নাই। অ বন্দা, ইয়ান যেত্তে নিজে অনুভব গরিত ফারিবান, আল্লায় জমিনত অনরে মকবুলিয়ত দান গরিবো, আরশে আজিমর মইধ্যে ফেরেশতা অলর সামনে আল্লায় অনর আলোচনা গরিবো। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ ইমাম মালেকে হদ্দে, আঁই চাইলাম দে আঁর নাম্মান মাইনষে ন জানক। ইয়ে ভাই স্বপ্নর ব্যাখ্যা ন দিবো হইয়্যে ন, হদ্দে না নাম হওয়া ফরিবো বলে। আচ্ছা, যা দেইক্যি বুলি হইস। এন যেত্তে হইয়্যে তে দুঁরিয়েরে আবার আইস্যে। হুজুর, এবার হওয়া ফরিবো। স্বপ্ন ইয়ান আঁর হুজুর ইমাম মালেক সাবে দেইক্যে দে, হদ্দে, হ্যাঁ, ইবা দেইলে ঠিক আছে। নি হনোদিন সাধারণ মাইনষে না। হদ্দে ব্যাখ্যা দঅ। ইবা হদিন বাঁচিবো ফুছার লইয়ার রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়্যে দে, 500 আঁঙুল দেহাইয়্যে। 500 মানি কি হদিন? হদ্দে 500 আঁঙুল দেহাইয়্যে মানি হদিন হইয়্যে দে নয়। ফাঁচকান জিনিস এন আছে দে, ইনর বেফারে আল্লাহ ছাড়া স্বয়ং রসুলও ন জানে। ইক্যা ইশারা গরি দে। ইন একমাত্র আল্লায় জানে দে। ফাঁচকান জিনিস ইন কি কি? কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ফাঁচকান জিনিস এন আছে দে, ইন আঁই বাদে পৃথিবীত আর হনোকিয়ে ন জানে। এত্তু 1 নম্বর অইয়্যে দে কিয়ামত হঁত্তে অইবো। ইয়ানর এলম আছে দে হাত্তু? আবার কিয়ামত সংগঠিত গরাইবো দে হনে? হঁত্তে? মুহাররম মাসর 10 তারিখ শুক্কুরবার গিয়ে দিন। এতল্লা আঁরার দেশত বউত মানুষ মহরমর 10 তারিখ শুক্কুরবার ফইল্লে তওবা গরি ফেলে। আতিক্কা কিয়ামত অই যাগই বুলি। যেহেতু কিয়ামত নয়, শনিবার দিন অইতে আবার টিয়া লাগা লাগা সুদ খায়। ন বুঝো? আল্লাহ। এহন নাস্তিক অলে প্রশ্ন গরে দে। হদ্দে ওয়া, তোঁয়ারা হদিন হতা হদিন, আঁরা তো বুঝন নয়। কি হতা? কিয়ামত অইবো হদ্দে মহরমর 10 তারিখ শুক্কুরবার আসরত্ত। তো যেহেতু বাংলাদেশত আসরত্ত অইবো, এত্তে তো সৌদি আরবর মইধ্যে দিনর 12টা। অস্ট্রেলিয়ার মইধ্যে রাইত। তুই তো আসরত্ত কেনগরি অইবো? ইন কি হঅ মাইনষরে? এইল্লা হদিন প্রশ্ন বেইমান অলে, নাস্তিক অলে আঁরা হতা ইন হইলে গরে। তুই ইনরে আঁরা কি জোয়াব দিয়ুম? জোয়াব এক্কান। কি? ওডা যার হাম তে গরিবো, যার হাম তে গরিবো। কিয়ামত সংগঠিত গরিবো তো হনে? তো আল্লায় যদি চায় দে সারা পৃথিবীত এক মুহূর্তে আসরত্ত গরি ফেলাইত ন ফারে? বুঝছো? জমিন যিয়ান আছে, ইয়ানে হতা হুনে দে হার? সূর্য হতা হুনে দে হার? ফঅল উগ্গা বলে বাজারত যাইয়ে চিন্তা গরের দে, এদুন মানুষ ঘুম যাইবল্লা ভালো শটে ফাইবো। নাপিত হালি বাজারত যাইয়েরে ইতে বলে হতন ইক্কা চার, হতন ইক্কা চার। মাইনষে হঅ দে, ফালাইয়া কি চঅর তুই? হঅদে ন, চিন্তা গরির দে, দুন মানুষ মেডিবল্লা বেদুন বালুশ হডে ফাইবো? হঅদে ওডা যার বালুশ তাত্তু আছে। তুই ইতারা চিন্তা ন গরিস, তুই হডে যাবি আর চিন্তা গর। যার হাম তে গরিবো, তুই ইন লই কি মাথা ঘামর? কিয়ামত সংগঠিত গরিবো দে আল্লায়। বেগ্গিন আল্লায় জানে কেনগরি গরা ফরে, ইন এনগরি আল্লায় গরি ফেলিবো। ইন লই তুই মাথা ন ঘামাই। তুই তৈয়ারি অ। যাগই ফরিবো তুই ইয়ানর তৈয়ারি গর। ইন্নাল্লাহা ইনদাহু ইলমুস সাআহ। কিয়ামতর এলম কেবলমাত্র হার হাছে? হঁত্তে অইবো, কিভাবে অইবো, ইন বেগ্গিন হনে জানে? কিন্তু অইবো দে ইয়ানত হনো সন্দেহ নাই। সন্দেহ আছে না? কিয়ামত সংগঠিত অইবো দে ইয়ানত হনো সন্দেহ নাই। হঁত্তে সংগঠিত অইবো, যেদিক্কিন আলামত নিদর্শন আল্লার পয়গম্বরে 1500 বছর পূর্বে ভবিষ্যৎবাণী গরিগিল, অধিকাংশ এহন দেহা যার, শুধু বাকি আছে দে বড় বড় হয়েকখান কিয়ামতর নিদর্শন। আল্লার পয়গম্বরে হাদিসে জিবরাইলর মইধ্যে জিবরাইল আমিনে আল্লার পয়গম্বরত্তুন ফুছার লর, "ফাআখবিরনি আনিস সাআ, ক্বালা মাল মাসউলু আনহা বিআ'লামা মিনাস সাইল, ক্বালা ফাআখবিরনি আন আমারাতিহা, ক্বালা আন তালিদাল আমাতু রাব্বাতাহা, ওয়া আন তারাল হুফাতাল উরাতাল আলাতা রিআআশ শা ইয়াতাতাওয়ালুনা ফিল বুনিয়ান।" জিবরাইল আলাইহিস সালাম আল্লার পয়গম্বরত্তুন প্রশ্ন গরের, "ফাআখবিরনি আনিস সাআহ, ওগো আল্লার হাবিব, ওগো আল্লার রসুল, ইয়ার আগে ইসলাম কাকে বলে অনে আঁরে ব্যাখ্যা দিয়ন, ইমান কাকে বলে ব্যাখ্যা দিয়ন, এহসান কাকে বলে ব্যাখ্যা দিয়ন, এহন অনে হন চাই কিয়ামত হঁত্তে অইবো?" আল্লার পয়গম্বরে জোয়াব দেদ্দে, "মাল মাসউলু আনহা বিআ'লামা মিনাস সাইল।" যাত্তুন প্রশ্ন গরা গেইয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। আল্লার রসুলে জোয়াব দিয়ে দে। হতা ন বুঝো, ইবা হাদিসে জিবরাইল। ফুরা কোরআন শরীফর সারাংশ যেন সূরা ফাতিহা, উম্মুল কোরআন, ইবা অইলদে উম্মুস সুন্নাহ। সমস্ত রসুলর হাদিস বেগ্গিনর সারাংশ অইলদে হাদিস ইবা। ইবারে হয় দে হাদিসে জিবরাইল। ইবার মইধ্যে জিবরাইল আমিন আঁরার নবীত্তুন প্রশ্ন গরেদ্দে, "হুজুর, কিয়ামত হঁত্তে অইবো?" তো আঁরার নবী হঅদ্দে, যাত্তুন প্রশ্ন গরা গেইয়ে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। এনকা হইয়ে। আঁই যদি চেয়ারম্যান সাবত্তু ফুছার লই, ও ইন্দি যা যাইবো নে? কেন, উগ্গো ফঁত ফুছার লই দেরি। তুই আঁরে জোয়াব দিবা হইলে, যা গেলে যা যাইবো, যা ন গেলে ন যাইবো, ন জানিলে আঁই ন জানি। জোয়াব এইল্লা অওয়া ন ফরিবো না? ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার গরা গেইয়ে দে, হুজুর, কিয়ামত হঁত্তে অইবো? কিয়ামত সম্পর্কে আঁরে কিছু হন, আঁরে অবগত গরন, এন হইয়ার, তো রসুলে এন কেন হয়, আঁই ন জানি, এন কেন হয়, কি হইয়ে দে? যাত্তুন প্রশ্ন গরা গেইয়ে, ইবা প্রশ্নকারীত্তুন বেশ ন জানে, এন কিয়ল্লা হইয়ে? মুহাদ্দিসিনে কেরাম অলে হাদিসর ব্যাখ্যার মইধ্যে লেহেদ্দে, প্রশ্ন ইবা কিয়ামত পর্যন্ত উডাত থাইবো। ইবা শুধু ইয়া গরিবো দে ন, যে হনো মুহূর্তে ইবা সবসময় প্রশ্ন উডাত থাইবো। হুজুর তারাত্তু ফুছার লইবো, মাইনষে মৌলভী সাব ধইলে, "হুজুর, কিয়ামত টিয়ামত হঁত্তে অইবো, হবর টবর আছে না?" এইল্লা ফুছার লইবো। ন বা, এতল্লাই কিয়ামত পর্যন্ত প্রশ্ন ইবা উত্থাপিত অইবো, প্রশ্ন ইবা উডাতেই থাইবো। এতল্লাই আল্লার রসুলর এক জোয়াবে কিয়ামত পর্যন্ত জোয়াব দি ফেলাইয়ে দে। অর্থাৎ শুধু আঁই ন জানি দে নয়, কিয়ামত পর্যন্ত এই প্রশ্নর উত্তর কেউ দিত ফাইত্তো নয়। কিয়া? কিয়ামতর এলম একমাত্র হাত্তু? ইয়ান হঅদ্দে। ইন্নাল্লাহা ইনদাহু ইলমুস সাআহ। কিয়ামত হঁত্তে অইবো দে ইয়ান কেবলমাত্র জানে দে হনে? 2 নম্বর, ওয়া ইউনাজ্জিলুল গাইস। বৃষ্টি হঁত্তে অইবো? আর কি আঁরা তো জানি। হত্তু আবহাওয়া অফিসত হইয়ে দে। আচ্ছা, অনে হন চাই, বৃষ্টি হঁত্তে অইবো ইয়ান আবহাওয়া অফিসে কি নিশ্চিত হয় নে? কি হয় দে? সম্ভাবনা মানি বুঝো না? ইতে যদি নিশ্চিত হই ফেলায়, এপ্রিলর 21 তারিখ, দিনর 12টা 15 মিনিটত্তুন দুঁইরগে 2:30টা ফইয্যন্ত লাগাতার বৃষ্টি অইবো। ইতে ইয়ান টাইম সহ হই ফেলায়, মাইনষে ঘড়ি উদ্দো ধরি, ঘড়ি উদ্দো লইয়েরে আবহাওয়া অফিস যেডে আছে, ইয়ার ইন্দি যাই ধরি থাইক্যে। 15-ত্তু যাতে বৃষ্টি ন দের। এবার বৃষ্টি ইতার উঅর দেদ্দে। এতল্লাই ইতে কি হয়? আগামীকালকে বৃষ্টি হওয়ার সম্ভাবনা রয়েছে। সম্ভাবনা মানে তেও গম গরি ন জানে। তইলে বুঝা যাদ্দে প্রকৃতভাবে বৃষ্টির এলম হাত্তুন? আচ্ছা, কিছুক্ষণল্লা মানি লইলাম, আবহাওয়া অফিসে জানে। কিছুক্ষণল্লা মানি লইলাম। ইতাত্তু যদি ফুছার লয়, ও এবারত বৃষ্টি দিবো দে ইনে আমর বই লাইবো নে? এবারত বৃষ্টি দিবো দে ইনে আঁই হুঁইডার দানা হদুন ফেলাই দিবো, উন উডিবো নে? এবারত মইধ্যে বৃষ্টি দিবো দে ইনে লেচুর বই লাইবো নে? এবারত বৃষ্টি দিবো দে ইনে হনো বইন্যা আনিবো নে? তোঁয়ারা কিছু জানো না? হদ্দে, ওরা দিবো নে ন দিবো ইয়ান তো ন জানি, হত্তু জানেদ্দে। তো তুই কি জানস যার? এতল্লাই সব কিছু কেবলমাত্র জানে দে হনে? ইন্নাল্লাহা ইনদাহু ইলমুস সাআহ। ফাঁচকান জিনিস কেবলমাত্র জানে দে হনে? 1 নম্বর, কিয়ামত হঁত্তে অইবো হনে জানে? বৃষ্টি হঁত্তে অইবো, অইবো দে ইনর দ্বারা কি অইবো, ইন সহ হনে জানে? ওয়া ইয়ালামু মা ফিল আরহাম। মার গর্ভত আছে দে এই সম্পর্ক হনে জানে? কি ডাক্তার ন জানে? ইন হুজুরে এত্তে ন জানতো, ইয়ে তো জানে। আল্ট্রাসাউন্ড দিলে ধরা হাদ্দে ন নি? মরতফোয়া হইলা দে না? তুই ন জানে হদ্দে, আল্লায় জানে হদ্দে। এতল্লাই নাস্তিক অলে কোরআনর এই সমস্ত আয়াতুন লই বর্তমান তথ্য প্রযুক্তি, আধুনিক যন্ত্রপাতি, মেডিকেল সায়েন্স কি উন্নতি গরিগিয়ে, কি তরক্কি গরিগিয়ে চা, তোঁয়ারার কোরআনে হইয়ে দে, মার গর্ভত আছে they in কেবল আল্লায় জানে, ইয়ে তুই আরো জানিস। তারে হানসাই ধরি বোয়া গরে। কি জানস যে হ? হদ্দে ইবা মাইয়াফোয়া অইবো না মরতফোয়া অইবো, ইয়ান তো আঁরা হইতে কি? আচ্ছা, মরতফোয়া অইবো বুলি হইয়স, ভালা হতা। মরতফোয়া ইবা বিয়া হত্তু গরিবো? ইবা আলেম অইবো না জালেম অইবো? চুর অইবো না ডাহাইত অইবো? আওয়ামী লীগ গরিবো না বিএনপি গরিবো? মরিবো হঁত্তে? বাঁচিবো হঁত্তে? হতদিন বাঁচিবো? ইবা মা বাফর হতা মানইন্যা অইবো না নাকি বেয়াদব অইবো? ইবা ফন্না হদ্দুর ফরিবো? ইন হসে? মেশিন লাগাই দে হসে না? ইতে হয়তো ন জানি। এক্কা গরি জাইন্নস যিয়ান লই তুই দুনিয়া উল্টাই ফেলর, আরো অনেক কিছু তুই ন জানস যিয়ান লই অনুতপ্ত আছে না? এতল্লাই শুধুমাত্র মার গর্ভত আছে দে ইবা ছেলে নাকি মাইয়া, ইয়ানও অনেক সময় ভুল অই যায়। আল্ট্রাসাউন্ড দিয়ে দে এডে হইয়ে দে তোঁয়াত্তু মরতফোয়া অইবো, ইতে যে খুশি, ছঅল দুয়া কিনি ফেলি আগে অইতে। পরেদি দেহে দে মাইয়াফোয়া অইয়ে দে। এইল্লা নয়, ইতে ডাক্তারর বিরুদ্ধে পোস্ট মারের মোবাইলত, এডে চিকিৎসা ন গরিস। ইতে হদ্দে আঁই হইয়ি আল্লাহর হুকুম বাদ বাকি। ন বুঝো? এতল্লাই মার গর্ভত আছে দে কি, ইয়ান বাস্তবে জানে দে হনে? যদিও বা দুনিয়ার যন্ত্রপাতি দি সামান্য কিছু জানিলেও অধিকাংশ ন জানে। আল্লাহ কি হিসাবে জানে? হদ্দে আইয়েদ্দে সন্তান ইবা হতদিন বাঁচিবো, আল্লাহ হদ্দে আঁই জানি। ইবা বিয়া হত্তু গরিবো আঁই জানি, ইবা ফন্না কি ফরিবো আঁই জানি, হতদিন বাঁচিবো আঁই জানি, হন দল গরিবো আঁই জানি, ইবা হাইবো হত্তু, ইন বেগ্গিন কেবলমাত্র জানে দে হনে, বড় গরি হঅ যাই। ইয়ানরে হদ্দে আল্লাহ, ওয়া ইয়ালামু মা ফিল আরহাম। 4 নম্বর, ওয়া মা তাদরি নাফসুম মাযা তাকসিবু গাদা। আগামী হালিয়া অনে কি গরিবেন? কিয়া ন জানো? হন জিনিস্সান উপার্জন গরিবেন, হন জিনিস অনে হাসিল গরিবেন, অর্জন গরিবেন। চাও না হন চাই? অ কি আঁত্তু তো সিটুয়াল আছে। কেন আছে? হালিয়া বিন্নে কক্সবাজার যাইয়ুম। চিটাং যাইয়ুম। দোয়ান খুইল্লাম। হ, চোর টাকি দি, দোয়ানর ফোয়ারে চাবি দি, ইয়ার ফরে যাইয়েরে নাস্তা ফানি হাইয়ুম। বেগ্গিন আছে তো। এতল্লাই সিটুয়াল আছে দে, এত্তু তো টেলিফোন গরি দি দিন দোয়ানর ফোয়ারে। হ্যালো, এই বাপ্পিয়া হডে? হদে, সদর সাব, হদে আঁই বাইরে। হারাই, আঁই রিয়াজুদ্দিন বাজার অপেক্ষা গরি, তাড়াতাড়ি দোয়ান খোলা ফরিবো। চাবি আঁত্তুন, আঁই তোরে চাবি টাবি দিয়েরে যাইয়ুম, এক্কা হামে যাইয়ুম। হদে হডে যাইবা দে? হদে আঁই এক্কা মিরেশ্বরে যাইয়ুম। হ্যাঁ, হই, ইতে গেইয়ই, ইতে ঘরত্তুন বাইরে শহরত যাইবো। আর হদ্দুর যাইবো, তোর টেলিফোন আইস্যে দে, হদে তোর তালই উগ্গা মরি গিয়ে দে, কক্সবাজার জানাজা যা ফরে, ইক্কা যাগি। ন বুঝো? ইতে রাতিয়া কিন্তু ইতারে হই দিয়ে দে কি? মিরেশ্বরা যাইবো, দোয়ান খুলিবো, তুই এডে রিয়াজুদ্দিন বাজার আইস। চাবি লইবল্লাই। ইতে এডে যাইয়েরে থিয়াই দেইক্যে, ইতারে টেলিফোন মারের দে ইতে ন ধরের, গাড়িত উইট্টে মাত্র ঘুমে ধরি গিয়ে দে মোবাইল ন উনের। ইতে এডে হলাতলি যাইয়েরে লাইম্মই কক্সবাজার। আতিক্কা মোবাইলত দেহে দে 2300 কল, ও মারে। ইতারে তো এক্কা ন হইলাম ইয়া, টেলিফোন মারি গিয়ে আবার। হডে আঁই থিয়াই দেখি, 4 ঘন্টা পরে এডে গরম অই যির। তুঁই হডে গিয়ো গই, আঁরে দোয়ান চাবি দিবা হইয়্যে, হডে আঁই তো কক্সবাজার। কক্সবাজার মানে? হালিয়া রাতিয়া ন হইয়্যো দে, এডে আইবা বুলি, মিরসরাই যাইবা বুলি? হদ্দে নয়, আঁর তালা উগ্গা মরি গিয়ে দে, হঠাৎ হঠাৎ জানাজা দা ফরি গিয়ে। তুই আঁরে হালিয়া কেন ন হর? ইবা আঁরে হই মরি গিয়ে না। ইবা আঁরে মেসেজ দিয়ে নাকি? এই ফুতরা, হালিয়া মরি গিয়ে, এক্কা জানাজাত আছে, হইয়্যে নাকি আগে? না জানি নে। তইলে সয়া, অ বন্দা, তুঁই প্ল্যান গইল্লা, শিডিউল গইল্লা দে, রিয়াজউদ্দিন বাজার যাইবা, চট্টগ্রাম যাইবা, শহরত যাইবা, এত্তুন দোয়ান খুলিয়েরে, ফোয়ারে চাবি দিয়েরে মিরসরাই যাইবা, তুঁইও কি গরিবা তুঁই ন জানো, তুঁই রাতিয়া প্ল্যান গরি ঘুম গেইয়ো, সকালবেলা কক্সবাজার ফোঁছি যাগই ফরিগে। এতল্লা আল্লাহ হদ্দে, অ বন্দা, وما تدري نفس ماذا تكسب غدا। হালিয়া কি গরিবা দে ইয়ান, কি উপার্জন গরিবা দে ইয়ান, তুঁইও ন জানো। জানে দে হনে? 5 নম্বর, وما تدري نفس بأي أرض تموت। অ বন্দা, হন জাগাত মইধ্যে মৃত্যুবরণ গরিবা, ইয়ানও ন জানো তুঁই। হন জাগাত মৃত্যুবরণ গরিবা জানিবো দে? ন জানে দে, তো মানুষ আল্লাহর হাঁছে হাঁদি হাঁদি দোয়া গরে। কি হয়? دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ ও আল্লাহ, আঁর মৃত্যু হডে অইবো আঁই ন জানি, তবে আঁই অনর হাঁছে দোয়া গরিদ্দে, অনে মদিনাতুল মুনাওয়ারাত আঁর মৃত্যু দান গরিবো। এই দোয়া ইবা কি প্রমাণ গরেদ্দে? মানুষর মওত হডে অইবো ইয়ান মানুষও ন জানে। মৃত্যু যিয়ান আছে ইয়ান এইল্লা জিনিস। ইমামে মালেক রহমতুল্লাহি আলাইহি তহন ঠার ফাইয়্যে, মৃত্যু সম্পর্কে যেডে খুদ আল্লাহর রসুলে হদ্দে আঁই ন জানি, আল্লায় জানে। এই জাগার মইধ্যে আঁই এদ্দে অনে বই বইয়েরে ওঁলর ফাঁকত গনিদ্দে। আঁর দাদা 94 বছর, আঁর বাপ 86 বছর, আঁই উডাইছি 34 বছর। কি ভাইয়ে? তক গই, আঁই 76 লই ন যাইয়ুম নে, আর বউত সময় নাই নি। এন হই হইতে শুধু ওঁলর ফাঁকত মইধ্যে হিসাব গরেদ্দে। কিন্তু ইতে ন জানে দে, আগামী শুক্রবারে জুমার পরে ইতার জানাজা। ন জানে। ইয়ান এইল্লা এক্কান হঠাৎ আই যাইবো, ঠারও ফাইতেন না। আবার মোকাবেলাও গরি ন ফারে। বউত মাইনষে এন ন হয়, অমুকের জন্য সবাই দোয়া করবেন, সে মৃত্যুর সাথে পাঞ্জা লড়তেছে। নাউজুবিল্লাহ। ইয়া কুফুরি হতা। জিন্দেগিত এ হতা ন হইবা। এই সুশীল সমাজ, শিক্ষিত সমাজ, যুবক, রাজনীতিবিদ, খবরদার, মৃত্যুর সাথে পাঞ্জা লড়তেছে শব্দ ইবা জিন্দেগিত ন হইবা। কিয়ল্লা হইতে নে? ওই নক আজরাইলে ঠুরলা চাই ধরি আছাড় মারিবো। তুই হনে আঁর লই পাঞ্জা লড়দ্দে? কি পাঞ্জা লড়দ্দে? ইবা কুফুরি হতা। হ্যাঁ, এন হোয়া যাইবো দে, অমুক প্রায় মৃত্যুর হাছাহাছি অই গিয়ে। এদ্দুর হোয়া যাইবো দে, এক্কা দোয়া গরো। এন হোয়া যাইবো দে, মৃত্যুর সাথে পাঞ্জা, মৃত্যুর সাথে মোকাবেলা করে আসছে। স্থায়ী কমিটির সদস্য জনাব এপিএস সালাউদ্দিন সাহেব হয়তো মৃত্যুর সাথে মোকাবেলা করে আসছে বান্দর। তোরে হইতে হইয়ে দে না? মোকাবেলা গরো। হবর লই চা গই। হবর রাতিয়া কলমা ফরিয়েরে নেডে। মৃত্যুল্লা মোকাবেলা গরো। কুফুরি হতা ইন কিয়ল্লা হইবে? ইন ন হইবা জিন্দেগি। ইন হইয়েরে মানুষ ইবারে তুই দাগি বানদ্দে, প্রশংসা গরদ্দে। ইবা তুঁয়ারে হইয়ে না? এই আঁল্লা ব্যানার ছাপাবি দে, ইয়ান লেইবি। মৃত্যুর সাথে মোকাবেলা করে আসছে। কি মোকাবেলা গরি আইয়্যে? এমন মাইর দিবো দে, যে যে লেইক্কস, মনত রাইস, তুই আজরাইল। ইবা মারা মারে। কিয়রে ন ছাড়ে দে? এন ন হইবা জিন্দেগিত ভাই। পরামর্শ দিতে, সংশোধন অইবল্লা হই। হনিকারে ছোড গরিদ্দে ন। অবশ্যই পেকুয়া চকরিয়ার মইধ্যে তেঁইর অনেক অবদান আছে। ইয়ান শেয়ার গরো, ইয়ান শুকর গরো, সাহস দঅ, দোয়া গরো, ইন গরিবা দে। এক্কেবারে নেতারে তুলতে তুলতে, তুলতে তুলতে, ফুঁজতে ফুঁজতে, এন ভাবে তেল মালিশ গরেদ্দে, তেল মারেদ্দে, কিয়ল্লাই? ওই মেম্বরগিরি ইয়ান ফাইবার লাই। কেন বলে মৃত্যুর সাথে মোকাবেলা করে আসছে। ইনা হনো সময় ডাইরেক্ট যদি এপিএস সাব অলে হনো দিন ইয়ে না, ডাইরেক্ট হইবল্লা খিয়াল গরিবো। ইবাত্তু মানা গরা ফরিবো। এইল্লা শব্দ ইবা নলে। কিল্লা ইবা ডরতো। ইবারে যদি আতিক্কা আজরাইলে ফুছার লয়, এই তুই বলে আল্লাহ মোকাবেলা গরিবি, চাই হইলে কি অইবো? এতল্লা যেইল্লা এইল্লা হতা ন হইবা, মৃত্যুর লাই মোকাবেলা হনকিয়ে গরিত, হনকিয়ে ফাইত্তো ন। শুধুমাত্র আল্লায় সম্মান রক্ষার্থে নবী অলত্তুন এজাজত লয়। আত্তু এই ছাড়া আর হনকিয়রে হইয়ে রইতো ন। নবী অলরে হই আর এজাজত লইবো। ইয়ান নবী অলর আদব রক্ষার্থে, সম্মান রক্ষার্থে। এতল্লা মুসা আলাইহিস সালামে সোয়ার মারি গেইল দে কিয়ল্লা? এজাজত ছাড়া, সালাম ছাড়া ঢুক্কি অইতে দূরত। আজরাইলরে ডাইয়েরে আল্লাহ হদ্দে, আঁর ফয়গাম্বর আছে, বনি ইসরাইলর মুসা, হে এক্কে গরম। হুঁশিয়ার যাইছে। ইবা সোয়ার মাইল্লে মানুষ মরি যাইবো। মারি ফেলাই দেনে মানুষ উগ্গা। সোয়ার মাইল্লে মরি যাগই। ইবার জান কবজা গরি আগে। তো হদ্দে কেনগরি যাইয়ুম? ও যাইলে এইল্লা গরি ন যাইস। দরজা দি যাবি, সালাম দিবি, সিধা ফোয়ার নান থিয়াই থাইবি। থিয়াইয়েরে হবি আগদি, আঁরে আল্লায় ফাঠাইয়ে নি। অনত্তুন যাইবার খিয়াল থাইলে এহন যাই ফারিবেন, আরো কিছুদিন থাইতো চাইলে থাইত ফারিবেন। এনগরি হবি দে। আজরাইলে এনগরি চালাকি গরি, ক্ষমতা এক্কা গরি ফাইয়ে দে। মানুষ আছাড় হাই যাগই দিয়ে দিয়ে। ন বুঝো? যিবা প্রকৃত বড় নেতা, ইবাত্তু হইলে হনো অহংকার নাই। সাদাসিধা। কিন্তু ইবার গেইটর মইধ্যে যিবা দরজার উক ধরগিয়ে, ও মারে, ইতার ডুয়া বিছানি, দাঁত বিছানি লাগে। ফহি ন ফারে আর। এত দূরত্তু গেইয়ে দে বছর দেহা গরিবল্লা, হত্তুন নাফিত থালিত্তুন। যাইয়েরে এডে, ইবা জানালার দি আগে চাইয়ে দে, ইবা এডে বউত এসি রুমত পেপার ফরের। ইন যে দরজাত যাইয়েরে হর, আঁরা আইস্যি দে, স্যারর ঘরর এত্তু। আঁরা রাইতে হইয়ে দে, এক্কা দেহা গইত্তে আইস্যি দে। আজিয়া শিডিউল নাই, ফরে আইস্যো। আজিয়া শিডিউল নাই, ফরে আইস্যো। স্যার ঘুম। ইতে চাইয়ে দে পেপার ফরের। ইতে হদ্দে আঁই দূর দূরত্তু আইস্যি দে, আঁরে রাইতে হইয়ে দে। আঁই বারবার আইতে কি না, আঁই চিনি না, আঁত্তু রাস্তা ফারাইতে 17 মিনিট যাগই। গাড়ি এক্কানর ফর এক্কান আত থাকে, রাস্তা ফারাই ন ফারি। আঁই উগ্গা আম মানুষ, আঁরে এহন দেহা গইত্তো দঅ। এনি ইতে যেত্তে ঘেঁষাঘেঁষি গরের, স্যারে ভিতরত্তু ডাক মারে, "এ হন?" হদ্দে নাফিত থালিত্তু আইস্যি দে বলে। "ওই, ওই, তাড়াতাড়ি ঢুকাই দিও না, আঁর এলাকার মানুষ ওডাই।" আসল যিবা নেতা, ইবা হদ্দে আঁর এলাকার মানুষ, তাড়াতাড়ি আনি তারে লাইক্কা বই হতা হই, আর যে এক্কা গরি দরজার উক ধরগি ইতে হদ্দে শিডিউল নাই। দেইখ্যো নি? গুরা দেশত চলের দে এইল্লা অইতে। আল্লাহ। এতল্লাই মৃত্যুর সাথে মোকাবেলা, এই শব্দ ইবা হনোদিন হনোকিয়ার সাথে ন হই। মৃত্যুল্লা মোকাবেলা গরি আইস্যি ন হই। করোনাল্লা মোকাবেলা গরি হদ্দে ন হই। ও ন হয়। কি হইয়ে দে? আমরা এমন শক্তিশালী, করোনাকে পর্যন্ত মোকাবেলা করছে, হটাইছে। তুই একা দাইয়স। ন মাতর। ফরদি একজনে প্রশ্ন গরেদ্দে, "স্যার, করোনার সাথে আপনি মোকাবেলা কিভাবে করবেন? এটা তো বাতাসের সাথে মিশে গেছে, এটার সাথে কিভাবে মোকাবেলা?" তো ফরদি ইতে হদ্দে, করোনা মানে বিরোধী দল মনে গরি দে। দেইখ্যো নি? وما تدري نفس بأي أرض تموت। অ বন্দা, হন জাগাত মইধ্যে মৃত্যুবরণ গরিবা, একমাত্র আল্লাহ বাদে আর হনিকিয়ে ন জানে। মুসা আলাইহিস সালাতু ওয়াস সালামর হাঁছে আজরাইল গেইয়ে, এক্কা গরি ক্ষমতা ফাইয়ে আর উয়া, আর এজাজতও ন লয়, সালামও ন দে, দূরত ঢুক্কি অই। যে মাত্র হদ্দে আঁই আজরাইল আইস্যি দে তোঁয়ারে লই যাইবল্লাই, মারি গিয়ে জোয়ার, চোখ হানা অই গিয়ে। আল্লাহ হদ্দে কেনে ইয়ে? ও আঁর হডে হডে লাই এক আজরাইল, আঁরে ফাঠাই দিবা আজরাইল, আজরাইল। হ কেনে ইয়ে দে, হ সোয়ার মারি দিবা। কিয়া? তুই আঁই যেন গরি হেন গরি, হ না তো বারাই। মারি ন মিলে দিয়ে আল্লাহ শুকর গরিবে, মারলে মানে মরি যাগই। তার ফরান ধরা দে। দেইখ্যো নি? এই মাত্র, শুধুমাত্র নবী অলর সম্মান রক্ষার্থে আল্লায় নবী অলর এন্তেকালর আগদি এজাজতর হতা আছে, কিন্তু এই ছাড়া আর হনিকিয়ারে নাই। চেয়ারম্যান সাবত্তু এজাজত লইবো না? ওয়া, আঁই আইস্যি, বুঝছো না, রেডি অ, আইর, এন হইবো নাকি? আঁত্তুন এজাজত লইবো না? শেখুল হাদিসত্তুন এজাজত লইবো না? কিয়ত্তুন এজাজত ন লইবো? টাইম যেত্তে অই যাইবো, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। 1 সেকেন্ড আগেও ন গরিবো, 1 সেকেন্ড ফিছেও ন গরিবো। নির্দিষ্ট টাইমর মইধ্যে আল্লায় আজরাইলর মাধ্যমে জান কবজা গরি ফেলাইবো। হাজার চেষ্টা গরো, ন ফারিবা। তো যে জিনিসত্তুন হাজার চেষ্টা গরি বাঁচিত ন ফারে, ইনত্তুন বাঁইচতে ন চঅ গই। তবে আরেক্কান জিনিস আছে দে, ও চেষ্টা গরিলে বাঁচিত ফারে। ইয়ানত্তুন যদি বাঁচিত ফারি গিয়ো দে অয়, মিত্যুরে ডর ন লাইবো। মিত্যুরে ভয় ন লাইবো। মিত্যু যত হাঁছে আইবো, তত অনত্তুন খুশি লাইবো। সুবহানাল্লাহ। হত যদি ইয়ান লাদ দে, ইয়ান কি? মিত্যুরে ন ডরায় হদ্দে। মিত্যুত্তুন অনে হাজারো চেষ্টা গইল্লে বাঁচিবল্লাই ফারিবা না। কিন্তু এন এক্কান জিনিস আছে, ইয়ানত্তুন বাঁচি থাহ, মিত্যুত্তুন আর বাঁচা ন ফরিবো, ভয় ন লাইবো মিত্যুরে। মিত্যু যত হাঁছে আইবো, অনত্তুন আনন্দ লাইবো। হদ্দে হুজুর, মিত্যুরে আনন্দ লাগে দে এইল্লা মানুষ আছে নে? অবশ্যই আছে। আম্বিয়ায়ে কেরাম অল মিত্যুরে ভয় ন গরে। আল্লার যারা প্রকৃত আউলিয়ায়ে কেরাম অল আছে, ইতারা হনোদিন মিত্যুরে ভয় ন গরে। মিত্যু যত হাঁছে আইয়ে, ইতারার চেহারার মইধ্যে তত বেশি আনন্দ দেহা যায়, ইতারার চেহারা ইয়ান প্রফুল্লিত দেহা যায়, ইতারার চেহারা ইয়ান হাস্য উজ্জ্বল দেহা যায়। মিত্যু হাঁছে আইলে আল্লার অলি অলে আঁসে, সুবহানাল্লাহ। ইতারা আঁসে দে। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি রমজান মাসত শুক্কুরবারে এন্তেকাল গরেদ্দে, রমজান মাসত শুক্কুরবারে, যেই শুক্কুরবারে এন্তেকাল গরিবো, ইয়ার আগর শুক্কুরবার অইতে হঅর সুয়র সুন্দর গাত দের, আতর তাতর লাগাই রাহের, চেয়ারার মইধ্যে হাসি, চেয়ারার মইধ্যে আনন্দ আনন্দ ভাব। হারন কি? এগজা শুধু দুয়ারাই দুয়াইয়েরে উগ্গুয়া কবিতা ফরাত আছিল, خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم। বারবার মৌলার সাক্ষাতল্লাই, আল্লার হাঁছে যাইবল্লাই ধরফরাদ্দে, হাডা কুরান্নান ফাল্লাদ্দে, মঅতরে আলিঙ্গন গরেদ্দে। বোয়ালি সাহেব হুজুর রহমতুল্লাহি আলাইহি এন্তেকালর আগে হুজুররে যাইয়েরে একজনে হদ্দে, হুজুর, অনত্তু কেন লাগের? হুজুরে বলে উগ্গুয়া মুচকি হাসি দি হদ্দে, আলহামদুলিল্লাহ, আঁত্তুন তো বেশি ভালা লাগের আগত্তুন বারা। হদ্দে কিয়া ভালা লাগের? হদ্দে এতদিন আছিলাম দে বেগ্গিন ফরিয়ার ঘর, ফরিয়ার বাড়ি। ইয়া আল্লাহ দিলে যাইয়ুম দে নিজর ঘর। সুবহানাল্লাহ। এন্তেকালর আগ মুহূর্তে হদ্দে। ই সুজা হতা নাকি? خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم। মিত্যুর এইল্লা আলিঙ্গন গরানি আইবে এক্কান হাম গরো। এক্কান জিনিসত্তুন বাঁচো। ইয়ান কি? আল্লার যত প্রকারর নাফরমানি আছে, ইন বেগ্গিনত্তুন বাঁচো, চেষ্টা গরো, চেষ্টা গইল্লে আল্লায় তৌফিক দিবো। নাফরমানিত্তুন বাঁচিত ফাইল্লে মিত্যুত্তুন অনর আর ভয় ন লাইবো, মিত্যু হাঁছে আইলে অনত্তুন খুশি লাইবো। সুবহানাল্লাহ। বন্দা চেষ্টা গইল্লে হামাহাই ফারিবা ন। অনর চেষ্টা যিয়ানদি যাইয়েরে সমাপ্তি ঘটিবো, শেষ অই যাইবোই, ইয়ত আল্লার স্পেশাল সাহাইয্য আইয়েরে শুরু অইবো। অনে ঠারও ফাইতা ন। অনে ঠেকি গিয়ন গই দেরি, অনে আর ন ফাইত্তো লাইগ্গে। সেরিগিনাদি বেড়াই দিরগি গুনাত বাজাইবল্লাই। কিন্তু অনে যদি আল্লার উঅর তাওয়াক্কুল গরি পূর্ণ আস্থা রাহি, আঁই আল্লার নাফরমানি ন গরিগিয়ুম দে ন গরিগিয়ুম, ইয়ান যদি অনে পূর্ণভাবে যদি এরে আস্থা রাইক্কন দে অয়, আল্লাহ অনরে হামাহাই সাহাইয্য গরিবো। এন এগ্গুয়া কৌশল শিখাই দিবো দে। এই কৌশলর মাধ্যমে অইলে আল্লাহ অনরে জানে। মুফতি এলাহি বখশ কান্দলভী, হিন্দুস্তানর বড় আলেম। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভীর ছাত্র। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী মানি ইবা শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভীর সন্তান। শাহ ওলিউল্লাহ ইবা হন? এই ভারতবর্ষত সর্বপ্রথম হাদিসর দরস দিয়ে দে শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভী। এতাল্লাই সরকারি হ, বেসরকারি হ, কওমি হ, আলিয়া হ, হালিয়া হ, জালিয়া হ, যত ফেরকা আছে, বেগ্গুনে হাদিসর সনদ বয়ান গইত্তো চাইলে ওলিউল্লাহর নাম লওয়া ফরিবো। ওলিউল্লাহর নাম লন ছাড়া, মুহাদ্দিসে দেহলভী ওলিউল্লাহর নাম লন ছাড়া, হনিকিয়ে হাদিসর সনদ বয়ান গইত্তো। শাহ ওলিউল্লাহর নাম লয়। ইবার সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভী, যিবায় 1803 খ্রিস্টাব্দর মইধ্যে সর্বপ্রথম ভারত উপমহাদেশরে ব্রিটিশ এবং ইংরেজত্তুন স্বাধীন গরিবার লাই সর্বপ্রথম ফতোয়া জারি গরগিল। এই ফতোয়া দান গরগিল দে ইবা অইয়্যে দে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি। ইবার ছাত্র মুফতি এলাহি বখশ কান্দলভী, ইবা আইয়্যে দে ইবার ছাত্র উস্তাদর হাঁছে আইয়্যে দে ফন্না ফরিবল্লা। মাঝ ফঁতর মইধ্যে আতিক্কা মাইয়াফুয়া উগ্গুয়া আই, ইবারে হদ্দে, "হুজুর, এক্কা আঁরো বাড়িত আইয়্যো না।" কিয়ল্লা? এক্কা ফাতিয়া দিতে। এইল্লা এক্কান কিছু হইয়্যে দিয়া। হইয়েরে মাইয়াফুয়া ইবায় ওই মাদ্রাসার ছাত্র এলাহি বখশ কান্দলভী ইবারে বাড়িত ঢুকাইয়্যে। বাড়িত ঢুকাইয়েরে তালা মারি দিয়ে ভিতরদি। তালা মারি দি, এডে দেহের দে ভিতরে আর কিয়া নাই, গা গায়। মাদ্রাসার ছাত্র এলাহি বখশ কান্দলভী। ইবা হদ্দে, "ওবা তুঁই না আঁরে ফাতিয়া গরদ্দে, এডে কি অইয়্যে দে, এডে আনো না ফানি টানি।" ও কি ফাতিয়া গরদ্দে? এন হইয়েরে তরে হনো বতে আঁর ঘরত আইন্যি দে। তই আঁই যিয়ান হই তত্তু ইয়ান গরা ফরিবো। তার মানে ওই বেইশ্যা মাইয়াফুয়া ইবায়, হারাফ মাইয়াফুয়া ইবায়, মুফতি এলাহি বখশ কান্দলভীরে জেনাত মইধ্যে লিপ্ত গরাইবার লাই, ব্যভিচারত লিপ্ত গরাইবার লাই, গুনাত লিপ্ত গরাইবার লাই ষড়যন্ত্র গরে। হানি ইবা কেন গরিবো? আল্লাহ, ইন আল্লাহর সাহায্য ছাড়া হনোদিন সম্ভব ন। বন্দা নিজে হাজারো চেষ্টা গইল্লেও আল্লাহর সাহায্য ন অইলে ইবা হনোদিন নাফরমানিত্তু বাঁচি ন ফারে। তাবিল গরি ফেলাইবো দে, আঁই অফারগ আছিলাম। জানর ভয়ে গরি দে। ফরে তওবা গরি ফেলাইয়ুম দে। তাবিল গরাত থাইবো দে। কিন্তু ইবা ন জানে দে, যেতিক্কিন বাঁধা থাইবো তো, দরজা যেইল্লা গরি তালা মারিবো মারক, আল্লাহর সামনে ইনর হনো বিয়াফার নয়। তুঁই আল্লাহর উঅর তাওয়াক্কুল গরি, আঁই আল্লাহর নাফরমানি ন গরিয়ুম, ইয়ানর উঅর পূর্ণ আস্থা রাহিয়েরে, তুঁই সামনর মিক্কা এক কদম মারো, আল্লায় তুঁয়ারে 10 কদম উজাই দিবো। ইনশাআল্লাহ। এলাহি বখশ কান্দলভী হদ্দে, তুঁই আঁরে ঘরত আইন্যো দে ধুকা দিয়েরে, ইন গরিবল্লা নাকি? হদ্দে। এত্তু আর যঅনর সুযোগও নাই। ইবা হদ্দে ঠিক আছে। তইলে আঁই এক্কা ফেরেশ অই আই, ওয়াশরুমত যাই। হন্দি? হদ্দে ইন্দি। এন হই, এলাহি বখশ কান্দলভী ওই বাথরুমর ভিতরে ঢুকি, এনে ফানির হল ছারি, ফানি টানি ফেলার ফান গরি, আত গলাই দি, কমোডত্তুন ফেহেনা হদিন বাইর গরি আতে, পুরা শরীরর মইধ্যে ফেহেনা মাখি। এত সহজ নয়। ও যুবক, মোবাইল লইলে 24 ঘন্টা, 14 ঘন্টা নাফরমানি গরত। হুজুর, ইন বাঁচিত ফারির নিয়া? তুই কি গরি গিয়স বাঁচিবল্লা? হদ্দুর চেষ্টা গরি গিয়া? এলাহি বখশ কান্দলভী শুধু নাফরমানিত্তুন বাঁচিবল্লাই কমোডর ভিতর হাত গলাই দি মানুষর ফেহানা ইন আর লইয়েরে গার মধ্যে। এদ্দুরত বাড়ি। মেইবা হদ্দে, মলই সাব খুলিলে ফারত, ফেহানা হদ্দে। হদ্দে দরজা খুলি দিলে দে, নইলে আঁই এদ্দুরত মধ্যে এত্তু আতত্তু লই লইয়েরে মারি গেম দে। এডে লাগাই দিয়ে দে ফেহানা ইন লই লই মারি গেম দে। দুর্গন্ধ কি আগার। মেইবা বলে তাড়াতাড়ি যাই চাবি দিয়েরে তালা খুলি, হো, যাগই, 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 ফেরত দে। ডামিশ। হ্যাঁ, হইয়েরে নেলাই দিয়ে। ইবা ইন্দি ঘন্টা যার গই দে, এইল্লা ভালা গরি ধুইয়ো ন ফারে। এনে উঅদ্দি উঅদ্দি এক্কা এক্কা ফানি টানি দি ধুইয়েরে, বাসা অইছে গম গরি ন যায়। এদ্দুরত দুঁরি যাইয়েরে ক্লাসর ভিতর বইস্যে গই। যে টাইমত ক্লাসত বইয়ের, এ টাইমত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী ছাত্র অলরে ফন্না ফরাদ্দে, চোখ হাডিয়েরে এক্কান জিনিস বুঝার ইতারারে। এইল্লা ঘন্টাত বউত সময় ন গরে না? বউত সময় এইল্লা আঁরাত্তুন অই যাগই। ফোয়ালরে হনো এক্কান কঠিন জিনিস বুঝাইতে গেলে চোখ হাডিয়েরে কি গরা ফরে, বুঝা ফরে। এইল্লা চোখ হাডি বুঝাইতে যাদ্দে দুরত, ইবা ঢুক্কের। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী এদ্দুরত চোখ হাডাত হদ্দে, এই ইবা হন? কি গরি আইস্যস? সুবহানাল্লাহ ন হইবা না? এহন চুরর মনে পুলিশ পুলিশ অ। এই ইবা হন, এহন ঢুইক্যস ইবা হন? কি গরি আইস্যস যেন হনর সাথে সাথে এলাহি বখশ কান্দলভী এদ্দুরত থিয়াই গিয়ে, হুজুর, আঁর দোষ নয়, ই মাইয়াফুয়া ইবার দোষ। এন হইয়েরে আব্দুল আজিজ মুহাদ্দিস চোখ খুইল্যে। কি দোষ? আঁই কি হইয়ি দে? মাইয়াফুয়া ইবার দোষ মানে কি? আঁরে ফুরা ঘটনা হ। ই হন আব্দুল আজিজ মুহাদ্দিস বলে কেন ন জানো কি অইয়্যে ঘটনা? এনে হঠাৎ ঢুকনর সাথে সাথে আব্দুল আজিজ মুহাদ্দিসে দেহলভী এন এক্কান আলামত ফাইয়্যে দে, যিয়ানর হারনে হুজুরে ঠার ফাইয়্যে দে, এই মুহূর্তে হনিক্কা আইস্যে। এইল্লা এক্কান আলামত ফাইয়্যে। এতল্লা হদ্দে, "এই এহন আইস্যস ইবা হন? কি গরি আইস্যস?" এন হইয়্যে দে। এলাহি বশ কান্দলভীয়ে হদ্দে, হুজুর, ইন আঁর দোষ নয়, ইন বেগ্গিন অইয়্যে দে মাইয়াফুয়া ইবার দোষ। আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি হদ্দে, ফুত, মাইয়াফুয়া ইবার কি দোষ, এক্কা গরি বাঁই হঅ না, কেন অইয়্যে দে? এলাহি বক্স কান্দলভীয়ে হদ্দে, হুজুর, আঁই অনর হাছে ফন্না ফরিবল্লাই বাড়িত্তুন বাইর অইয়্যি। এডে বাড়িত আইয়ির, ফঁতর মইধ্যে উগ্গুয়া মাইয়াফুয়ায় ধুকা দিয়ের, আঁরে ইতারও বাড়ির ভিতরে ঢুকাই তালা মারি রাইক্যে। ইবাল্লাই নাফরমানি গইত্তো হইয়্যে, আঁই নাফরমানিত্তুন বাঁচিবল্লাই নিজর শরীলর মইধ্যে ফেহানা মাখি ফেলাই, তারফরও আঁই আল্লার নাফরমানি ন গরি, এলমত্তুন মাহরুম যাইয়ুম দে এতল্লাই। আঁই মনে গরি দে আঁই ঢুকনর সাথে সাথে ফেহানার দুর্গন্ধ ফাইয়েরে অনে ডাক মারিগন বুলি, এতল্লা হইদ্দে হুজুর, আঁর দোষ নয়, ইন বেগ্গিন মাইয়াফুয়া ইবার দোষ। আব্দুল আজিজ মুহাদ্দিসে দেহলভীয়ে হদ্দে, ও ফুত, তুই ঢুকনর সাথে সাথে ফেহানার গেরান আইস্যে দে নয়, তুই ঢুকনর সাথে সাথে ফুরা ক্লাসরুম ইয়ান মেশকে আম্বরর খুশবুয়ে রূপান্তরিত অই গিয়ে। সুবহানাল্লাহ। তোত্তু দুর্গন্ধ উডেদ্দে নয়। আতিক্কা আঁই ফোয়ালরে হতা বুঝাইদ্দে এই টাইমর মইধ্যে, যেহেতু আঁর নাকর ইয়ান মইধ্যে উগ্গুয়া মেশকে আম্বরর গেরান। এতল্লা আঁই মনে গরি দে এডে হনো ফোয়ায় আতর টাতর দিয়েরে আবার বারে যাইয়েরে আইস্যে বুলিয়েরে। এতল্লা হইদ্দে কি দি আইস্যস যে, হন কি গরি আইস্যস যে, এন হইয়্যি দে। তোর এই ঘটনা ইয়ান তো আঁই ন জাইনতাম। তুই হইয়্যস ভালা অইয়্যে, তোত্তুন বাস উডেদ্দে নয়। তোর দ্বারাই ফুরা ক্লাসরুম ইয়ান মেশকে আম্বরে রূপান্তরিত অই গিয়ে দে। সুবহানাল্লাহ। এতল্লাই, ও ভাই, গুনাত্তুন বাঁচিবল্লাই অনে যদি এরে চেষ্টা গইল্লে, হামাহাই গুনাত্তুন বাঁচিত ফারিবান। মিত্যুত্তুন বাঁচিবল্লাই চাইলেও মিত্যুত্তুন বাঁচিত ফাইত্তান নয়। যারা নাকি গুনাত্তুন বাঁচিয়েরে হায়াত হাডাইয়্যে, ফটিয়ার মুফতি সাব হুজুরর হতা হইলাম দে, বোয়ালি সাব হুজুর, ইতা না, গুনাত্তুন বাইচ্যে দে, মিত্যু হাঁছা আইস্যের, ইতারা মিত্যুল্লাই বুলিয়েরে অপেক্ষা গরে। আল্লাহ যদি আঁরা এক্কান জীবন গঠন গরিত ফারি, গুনামুক্ত জীবন গঠন গরিত ফাইল্লে, মিত্যুরে আর ভয় ন লাইবো, মিত্যুরে যেত্তে ভয় ন লাগিবো, এবার অনে নির্দ্বিধায় যে হনো এক্কান হাম গরিবার সতি অনর দিলর মইধ্যে আইবো দে, আঁই এই হাম ইয়ান গরিদ্দে, আঁত্তু আল্লার সামনে এদ্দিন এদ্দিন হিসাব দিয়া ফরিবো। এই ডর ইয়ান যেত্তে আই যাইবোই, অনে দেইবান দে অপরাধ মুক্ত, গুনামুক্ত হায়াত হাডন অনল্লা একেবারে সহজ অই যাইবোই। এতল্লাই আল্লায় আঁরা বেগ্গুনরে এই বাকি যে হায়াত আছে ইয়ানর মইধ্যে গুনামুক্ত, গুনাত্তুন বাঁচিয়েরে হায়াত হাডাই আল্লায় যেন আঁরা বেগ্গুনরে তৌফিক দান গরে। ইয়ানল্লা বুলি বেগ্গুনে দোয়াও গরিবান, চেষ্টাও গরিবান। বিশেষ গরি আঁই অনুরোধ গরিগিয়ুম দে, আঁর যুবক ভাই অলরে, ও ভাই, আল্লার ওয়াস্তে, ওয়াজ হাজার অইবো, রাইত্যো টিয়া ফুনাত্তে আইবান, মোবাইলত ফুনিবান, বাইরে ফুনিবান, ভিতরে ফুনিবান, জেলাত ফুনিবান, একেবারে সিটিত যাই ফুনিবান, হাজার হাজার ফুনিবান। কিন্তু ফুনন্নান মেইন মকসদ নয়। মেইন মকসদ অইয়্যে দে, আঁই যে ফুনিদ্দে এই অনুযায়ী কিভাবে চলির, কিভাবে আমল গরির, কি আমল গরির, এই জিনিসসান এক্কা ভাবার বিষয়। আঁল্লাই ওয়াজ তো সুন্নতির অ্যাক্সিডেন্টও তো আছে, নাই? অ্যাক্সিডেন্ট অইয়্যে দে ইয়ান আঁরে বউত কিছু ন শিকার না? এই, তুই মনে গরগিলি দে, তোর বাফ দাদা এত বছর, বাফ এত বছর, তুই এত বছর হইলি দে, ওই চাও। 22 বছরগিয়া যুবক গেইয়্যে দে। ওই চাও আইদ্দে, হাসপাতালর মইধ্যে ফরি থাইক্যে 18 বছরগিয়া যুবক। ই ফদ্দ নয় নে মোবাইলত, ই প্রত্যেকখান আঁল্লাই ওয়াজ নয় নে? হ্যাঁ, ন যাইয়েরে যদি হনো ফত্তা আইতো, হতো না, এন এন গইল্লে টিঁয়া টুঁয়া দিলে বলে আর যা ন ফরিবো। এইল্লা ফত্তা আইলে ইবা ভিন্ন হতা। এডে হনো আর ফত নাই দে। এতল্লাই যাগই যেত্তে ফরিবো, মিত্যুত্তু যেত্তে হনিক্কা বাঁচি ন ফারিগিয়ুম, তইলে গুনাত্তুন অইলেও বাঁচি গিয়ুম। গুনাত্তুন বাঁচিলে আর মিত্যু যত হাঁছা আইবো, আঁর চেহারা তত সুন্দর অই যাইবো। আল্লাহ এইল্লা এক্কান মিত্যু আঁরারে নসিব গরুক, আমিন। আল্লাহ এন এক্কান মিত্যু আঁরারে নসিব গরন, যে মিত্যুর আগদি সঠিকভাবে অনর হাঁছে তওবা গরিত ফারি। আল্লাহ এন এক্কান মিত্যু আঁরারে নসিব গরিগিয়ন, যে মিত্যুর আগদি সমস্ত বন্দার হক আদায় গরি দিত ফারি। আল্লাহ এমন এক মিত্যু আঁরারে নসিব গরিগিয়ন, যে মিত্যুর অক্তর মইধ্যে মুচকি হাঁসি দিয়েরে কলমা ফরি ফরি দুনিয়াত্তুন যাইত ফারি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল।